পুণ্যার্থী বৈশ্বিক উপাসিকা বৃন্দ, সকলের মনোযোগ আকর্ষণ করছি। তো আপনারা জীবিত নাকি মৃত? অনরা জিয়াতা না মরা? জিয়াতা না মরা অনরা? হ্যাঁ? মরা? জিয়াতা না? সিটিংয়ে তো বুঝন, কিন্তু চট্টগ্রামত ফইত্যে, রাঙ্গুনিয়া। কিন্তু অনরা বেগ্গুন জিয়াতা আছন না ইয়া? মরা মাইনষরে দেহা গই ন ফারে। জিয়াতারে ফারে দে। জীবিত মাইনষরে কি ফারে দে? দেহা গই ফারে। মরা মাইনষরে ন ফারে। আঁই মরা মাইনষরে বেশি ডরাই। হ্যাঁ, ডরাই দে। মরা মাইনষরে বেশি ডর লাগে। এন্ডরা ডরাই মরা মাইনষরে। জিয়াতা মাইনষরে ডর ন লাগে। বুঝন না বুঝন? তাহলে হইতে যদি এডে মরা থাকে, দেশনা ন দিলে ভালা অইবো। কারণ রিস্ক আছে, জীবনর হুমকি আছে তে। যদি জীবিত থাকে, তইলে কিছু হঅন যায়। এতল্লাই হইতে আঁর নিরাপত্তার লাই। অনরা কি জিয়াতা নাকি মরা? জিয়াতা না? আচ্ছা। জিয়াতা মানে কি জীবিত? তে জীবিত অইলে বেগ্গুনর জীবন আছে। কি আছে দে? জীবন আছে। তে জীবন থাইলে জীবনর ভিতরে অঙ্ক আছে। কি আছে দে? অঙ্ক। হতা বুঝি যার না? ফিছর ইতারা বুঝন না, ভিতরে আছে ইতারা? মানুষ বউত অইয়ে, অনেক মানুষ অইয়ে, হালি ওই এলোমেলো বিক্ষিপ্ত অইয়ে, এদিকে বইস্যি তো। তেতল্লাই বুলি হইতে ফিছদি বুঝি যার না, ফিছদি উপাসিকা অল? তইলে জীবন থাইলে জীবনর মাঝে কি থাকে? অঙ্ক থাকে। কি থাকে দে? অঙ্ক, গণিত। অঙ্ক আছে না নাই জীবনত? আঁরা জীবনর মাঝে কিছু যোগ গরি, কিছু কি বিয়োগ গরি, সময়ে কি গরি দি? ভাগ গরি, সময়ে গুণ গরি। ফত্তিদিন ইয়ান আঁরাত্তু চলের। চলের না চলের? চলের। অনরা বেগ্গুনর ফকেটত টিঁয়া আছে। টিঁয়া অনরা কি গরন? হিসাব গরন। বেতন ফাইলে হিসাব গরন, হ্যাঁ, যোগ বিয়োগ গরন, কেনগরি উন্নতি গরিবেন, কেনগরি টিঁয়া বাড়াইবেন, কেনগরি চলিবেন, হন হাতে কি ব্যয় গরিবেন, সব সময় অঙ্ক, সব সময় কি দে? অঙ্ক। ইবারে হয় দে জীবনর অঙ্ক। কিয়র অঙ্ক? জীবনর অঙ্ক। তো অনরা যারা লেহাফরা গইজ্জন, অনেকে ফরীক্ষা দিয়ন, মেট্রিক ফরীক্ষা, আইএ ফরীক্ষা, জেএসসি, পিএসসি, বোর্ড অইলে দিয়ন। এর ভিতর সাবজেক্ট আছে কি? গণিত সাবজেক্ট, অঙ্ক সাবজেক্ট উগ্গা আছে। তো অঙ্করে বউত জনে ডরায়, হয়তো অঙ্ক বেশি কঠিন, বউত জনে অঙ্ক ফেল গরে, বেগ্গুনে খাস গরি অঙ্ক ফেল গরে। তেহন ফরীক্ষার হাতার অঙ্কত ভুল অইলে হাডিয়েরে আবার গইত ফারে, ফারে না ন ফারে? আরেকটা পৃষ্ঠার মধ্যে গইত ফারিবেন ভুল অইলে। পেন্সিল দি লেখিলে ভুল অইলে মুছিত ফারে। চক দিয়েরে বোর্ডত লেখিলে ডাস্টার দি মুছিত ফারে। কিন্তু জীবনর অঙ্কত যদি ভুল গরন, আঁরার জীবনর অঙ্কত যদি ভুল অয়, মুছিবার সুযোগ নাই। মুছিবার কি নাই? সুযোগ নাই। অর্থাৎ সংশোধন গইত ফারিবেন, কিন্তু হর্মফল ভোগ গরন ফরিবো। হর্মফল কি গরন ফরিবো? ভোগ গরন ফরিবো। হর্মফল ভোগ ন গরি রেহাই ন ফাইবেন। এডে আঁরার সেক্রেটারি, সম্পাদক, সেবক, খুব সুন্দর হতা হইয়ে সেবক। আঁই জলদি সহানর মধ্যে সেবক গোষ্ঠী আছে দে, পরিচালনা কমিটি আঁই এডে ন দি সুযোগ। 23 বছরর ভিতর বউত জাগাত বউত জনে চাইয়ে সুযোগ আঁত্তুন, কিন্তু সুযোগ ন দি। বেগ্গুন সেবক। তে সেবক যিবা বক্তব্য রাইক্যে, সচিব সেবক, সেবকর ভিতর সচিব। তো যিয়ান হইলো খুব পছন্দ অইয়ে হতাগান আঁর। একদি সেবকর হতাগান খুব মনোপুত অইয়ে, হ্যাঁ, এবং এই যে আঁরার জীবনর হর্মফলর হতাগান হইলো, মোগরাই ইমান তো হর্মফল ভোগ গইজ্যে। এত ঋদ্ধিমান অইন কিন্তু হর্মফল ভোগ গইজ্যে, বুদ্ধত্তুন ভোগ গরন ফইজ্যে। তে জীবনর অঙ্কত ভুল অইলে হর্মফল ইহ জীবনত, পরজীবনত, নির্বাণ লাভর আগে ফইয্যন্ত ভোগ গরন ফরিবো। কিছু হর্ম আছে দে ভোগ গরন ফরিবো, সুতরাং সাবধান অন ফরিবো। তইলে এহন আসলে আঁরা কি গরি? সাবধান নই, অসাবধান অই যাই। কারণ আঁরাত্তুন যেত্তে শরীরর মধ্যে শক্তি আই যায়গই, জোয়ান থাকি, বল থাকে, এত্তে আঁরাত্তুন কি পৃথিবীরে পৃথিবী মনে অয়। হ্যাঁ, মানুষ ভুল গরে, অহংকারে মানুষ ভুল গরে। এক সময় উগ্গা বুড়া মানুষ লাডি ধরিনে গুজো দিনে আইয়ের। তেহন গ্রামর ফোয়া হদিক্কিন ব্রিজর মধ্যে গপ মারের। জোয়ান ফোয়া চারগো ফাঁচ্চো। এডে এলান দিতারা দে, রেলিংর মধ্যে গপ মারের ইতারা। তে বুড়া মানুষ উগ্গা আইয়ের দে, লাডি ধরিনে গুজো দিয়ে দে আইয়ের দে, বেরে খুব হষ্ট অর ত্রাণী আইতে। তে আইস্যে, ফোয়াঅলে হদ্দে, "ওয়া জেডা, এক্কা থিয়ো। ও মুরব্বি, এক্কা থিয়ো চাই, থিয়ো চাই।" থিয়াইয়ে। হদ্দে, "ও জেডা, তুঁই এনগরি গুজো হা দিয়ো, এনগরি এক্কা হাঁচি না অইয়্যে গই, এক্কা হঅন আঁরারে।" জেডাত্তুন ইন্দি ফরান বাইর অই যার গই, নিয়ে লই ন ফারের, আঁডের দে, হষ্ট অর দে বেচারা। ইর মধ্যে ফোয়াঅলে হদ্দে কি, "হাসিনা নি, বেহাহা অইয়্যো, গুজো অইয়্যো গই, আঁরারে এক্কা হঅ না।" তে জেডা কি উত্তর দিবো? জেডা এনগরি গরি হদ্দে, "আঁই তো আসলে মূর্খ সূর্খ মানুষ, আঁই তো উত্তর দিত ন ফাইজ্জুম, আঁই এনকে অই, ওই ফিছদি, আঁর ফিছে ফিছে ওই দূরে উগ্গা মানুষ আইয়ের, ইবাত্তে জিজ্ঞাসা গইজ্জো, ইবা তোঁয়ারে উত্তর দিবো। আঁই এক্কা যাই গই, আঁরে এক্কা ছাড়ি দঅ।" তে জেডারে ছাড়ি দিয়ে, জেডা ঘরত গেল গই। তে ফোয়াঅল বই দেক্কি। হদ্দে আর উগ্গা মানুষ আইবো, জিজ্ঞাসা গরিবো। বউতক্ষণ বই আছে, হনো মানুষ ন আইয়ে। লাস্টে হদ্দে, "মরার বুড়ো, আঁরারে মিছা হতা হইনে বুড়াই দে না। হ্যাঁ, দুষ্ট হরিয়ার।" এই সে হই গিয়ে গই ফোয়াঅলে। এদ্দুরর মধ্যে জীবন গেল গই, 1 বছর, 2 বছর গেল গই। এক সময়র মধ্যে এই জোয়ান ফোয়া ইউন বুড়ো অইয়্যে। কি অইয়্যে দে? বুড়ো অইয়্যে। 70 বছর, 75 বছর অইয়্যে। এহন হনমতে আঁডের, এক সময়র মধ্যে আঁডি যান ন ফারের। নাতিরে হদ্দে, "ও নাতি, ও নাতি, আঁর লাই উগ্গা লাডি আনছে। গাছ উগ্গা হাডি আনছে অনত্তুন এক্কান, আঁই আঁডি ন ফাই দে হষ্ট অর দে, ও নাতি।" নাতি আইন্নি, আনি যহন দিয়ে বুড়োরে, ওই জোয়ান ফোয়া বুড়ো অইয়্যে দে ইবারে, এহন লাডি ধরি আঁডের। তহন এনগরি যহন লাডি না টেটিস নে, হদ্দে কিরে, আঁই তো হাঁচির মতো অই গেলাম গই, হ্যাঁ, কি ফোয়া আছিলাম, কি যুবক আছিলাম, কেন গেলাম গই দিয়া। এরহম গরি মনর মধ্যে কি আইস্যে দে? মনত উঠ্যে, হনে মনত উঠ্যে দে? 70 বছর, মানে কি, 50 বছর আগে ওই বুড়ো হইয়্যে দে কি, ফিছে আইয়ের, ইবা উত্তর দিবো দে, আঁই হই ন ফাইজ্জুম। ফিছে আইয়ের মানে কি? তোঁয়াত্তুনো বুড়ো ফিরি আইয়ের, জরা বেয়াদি আইয়ের। তইলে উত্তর ইয়ান কি ফাইয়্যে দে হঁত্তে? 70 বছর যাইনে উত্তর ইয়ান ফাইয়্যে দে। এত্তে ন ফায়, জোয়ান অবস্থাত ন ফায়। তে মানুষ যহন জোয়ান থাকে, মানুষ যহন টিঁয়ায় ভরপুর থাকে, অনেক সময় যদি জ্ঞান ন থাকিলে, তহন বিদ্যা ভয়ঙ্কর অই যায়গই। অর্থ অনর্থের মূল উগ্গা হতা আছে। হনে হইয়্যে দে? এত দিনে পণ্ডিত অক্কলে হইয়্যে দে, অর্থ কি অনর্থের মূল। হতাগান কিন্তু আঁই ন মানি। অর্থ অর্থের মূল। এই যে আজি চিবর দান গরের দে, টিঁয়া ছাড়া অইয়্যে নে? টিঁয়া ছাড়া প্যান্ডেল, টিঁয়া ছাড়া কিচ্ছু অইবো না? কিচ্ছু ন অইবো। অর্থ ইবে ফাফ ন, পুণ্য ন। অভিধর্ম ভাষার মধ্যে হদ্দে, অভিধর্মর মধ্যে হদ্দে ইবারে অব্যাকৃত। অব্যাকৃত ধাম্মা। ইন অইলো অব্যাকৃত বিষয়। ফাফ ন, পুণ্য ন। অর্থ ইবারে যদি জ্ঞান দি ব্যবহার গরন, পুণ্য হরমত ব্যবহার অইবো, অজ্ঞান দি ব্যবহার গইল্লে কি ফাফ হরমত ব্যবহার অইবো। তইলে অর্থ অনর্থর মূল হঁত্তে অয় দে? অজ্ঞান অইলে অয় দে, জ্ঞান অইলে নয়। তইলে যদি জ্ঞান ন থাকে, বিদ্যা ভয়ঙ্কর অই যায়গই। জ্ঞান ন থাকিলে বল ভয়ঙ্কর অই যায়গই। জ্ঞান ন থাকিলে অর্থ ভয়ঙ্কর অই যায়গই। জ্ঞান ন থাকিলে পদবী বেগ্গুন ভয়ঙ্কর অই যায়গই। জ্ঞান থাকিলে বেগ্গুন ঠিক থাকে। লাগে দে কি? জ্ঞান, প্রজ্ঞা, ধ্যান, ইন দরহার আছে। ইন ন থাকিলে ব্যালেন্স গরি ন ফারে। তে পুণ্যার্থীগণ, এই যে আঁরার জীবনর অঙ্ক, আঁরা প্রতিদিন বাঁচি আছি, আঁরা প্রতিদিন দিন অতিক্রম গরির, আঁরা প্রতি মুহূর্তে মুহূর্তে যে ভুলগুন গরির, ইন অইলদে কি আঁরার হর্ম অই যারগই। কি অই যারগই? হর্ম অই যারগই, আঁরা কিচ্ছু রেহাই ন ফাইয়ুম। সুতরাং সাবধান অন ফরিবো। তে জীবনর অঙ্কগান বুঝন ফরিবো। তে এহন এডে শান্তি ন আইয়ের কা? পুরো বিশ্বর মধ্যে শান্তি ন আইয়ের কা? পরিবারর ভিতরে শান্তি কা নাই? জীবনর অঙ্ক ন বুঝর দেই শান্তি নাই, জীবনর অঙ্ক বুঝন ফরিবো। তে উগ্গা জীবনর অঙ্ক গল্প হই কেন? উগ্গা কাহিনী হই। হইয়ুম না ন হইয়ুম? জীবনর অঙ্ক গল্প। খুব গুরুত্বপূর্ণ গল্প অইবে। তে এহন মানে কেনগরি শান্তি অয়, রক্তপাত ছাড়া কেনগরি শান্তি অয়, এই জিনিসটা হইতে। তে এহন উগ্গা মানুষ, মরুভূমি এলাকার মধ্যে উগ্গা মানুষ মুরব্বি বয়স অইয়্যে, বেচারা মরি গিয়ে। তে মরিবার আগদি এহন ফোয়া অলরে সম্পত্তি উইল গরি দিয়ে। ফোয়া মাইয়াফোয়ারে, উগ্গা মাইয়াফোয়া, উগ্গা ফোয়া, আর উগ্গা কর্মচারী আছিল, সেবক, মানে দাস কর্মচারী। তো তিনজনর নামে সম্পত্তি উইল গরি কি বুড়ো মরি গিয়ে। তহন আত্মীয় স্বজন বেগ্গুন বইস্যে, মুরব্বি আইনে সম্পত্তি ভাগ গরিবার লাই। এহন ভাগ গইত্তে বইয়েরে, ইতারা এসে মিলাই ন ফারের, অঙ্ক মিলাই ন ফারের এডে। জটিল অঙ্ক। জটিল অঙ্ক দেখিলেই, এডে লেখি গিয়ে দে, আমার মৃত্যুর পরে আমার সম্পত্তি ভাগ করার সময় আমার পুত্র সন্তান মোট সম্পত্তির অর্ধেক পাবে। অর্ধেক কি? হনে ফাইবো দে? একমাত্র পুত্র ফাইবো দে। কন্যা পাবে চার ভাগের এক ভাগ। দাস কর্মচারী পাবে পাঁচ ভাগের এক ভাগ। নিচে লেখি দে, বিশেষ দ্রষ্টব্য, সম্পত্তি ভাগ করার সময় কোনো রক্তপাত করা যাবে না, কাটাছিঁড়া করা যাবে না, রক্তপাত করা যাবে না। ইয়ান বিশেষ দ্রষ্টব্য লেখি দিয়ে। এহন বিচারক যিবা গরের, কে ফইল্লু। ফরিনে হদ্দে কি, সম্পত্তি কি আছে লই আইয়ো। তেহন ফোয়ায় হদ্দে, আঁর বাবাত্তু এন কিছু ন আছিল, শুধু 1900 উট আছিল দে। উট, উট চিনন না? মরুভূমির মধ্যে উট, উট। গদ্দানি নসল মিক্কে। 1900 হউয়া, 1900 উট। হ্যাঁ, 1900 উট ইউন অর্ধেক ফাইবো দে হনে? ফোয়ায়। 1900-র অর্ধেক কত? 9.5। সাড়ে হত? 9.5, 1900-র অর্ধেক। তো 9.5 কেনগরি ভাগ গরিবো? তইলে 9 দুগুণ 18। আরেকগুলো হাডন ন ফরিবো? হাডি গিরি, হাড্ডি গিরি রক্ত বাইর ন অইবো? রক্তপাত অইলে তো আর হদ্দে কি সম্পদ, বিশেষ দ্রষ্টব্য, রক্তপাত করা যাবে না। এহন রক্তপাত ছাড়া ভাগ গরন ফরিবো। এহন তো অঙ্ক মিলাই ন ফারের। বেচারা হালি মাথা হাজ্জর। তেহন, তাইলে অনেক মানুষ বই আছে, তারা হদ্দে, ওয়া, অনে যহন ন ফারন, এক্কা হাম গইজ্জুম না। হদ্দে কি? হদ্দে পার্শ্ববর্তী এলাকার ভিতরে উগ্গো বুজুর্গ আছে, বিচারক আছে, ইবা খুব দক্ষ, জটিল জটিল বিষয় সমাধান গরিত ফারে দে। ইবারে আনিলে কেন অয়? ইবারে হবর দিলে কেন অয়? আচ্ছা, হবর দঅ না, ইবারে আনো না। ইবারে হবর দিয়ে, ইবা আইস্যে। ইবা আইনে বইস্যে, বইনে হদ্দে কি অইয়ে দে, আঁরে এক্কা দেহ, কি সমাধান গরি ন ফারে দে। তো ফরি চাইয়্যে। হদ্দে আল্লাহ আর বেহান ন। মুহূর্তর ভিতরে সমাধান গরি ফেলিয়ুম। হদ্দে চাইয়ুন সব নিচেদি কি লেখা আছে, চঅ নিচেদি। রক্তপাত করা যাবে না, কাটাছেঁড়া করা যাবে না, ইয়ান ফরি চঅ আগে। হদ্দে চাইলাম কি যাবর। হদ্দে কি দে 1900 নয় নে? 1900 কেনগরি ভাগ গরিবেন দে? অয়, 1900 না দের। 1900 কেনগরি ভাগ গরিয়ুম দে? ইতে হাডা ফরিবো। হদ্দে হাডি ন ফারিবেন? অনরা কিল্লাই নিতে ন হাডি ভাগ গরিবার লাই? কেনগরি গরন গই? তে হয় তইলে 1900 না? হয়তো। আচ্ছা। বেচারা, হয়তো মরি গেল গই দে নে? হয়তো মরি গিয়ে বেচারা। উগ্গো ফোয়া উগ্গো ঝি রাখি গিয়ে দে। আহা, হত দুঃখ। তেনগরি উঠি, উঠিয়েরে, এই মানুষ বিচারক ইবা উগ্গো উডত গরি বেড়া আড়ি, সরি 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 নাইস্যে উডত গরিনে। উটিবা লইয়্যে। লইনে হদ্দে, এই ফোয়ার বাপ মরি গেল গই দে, আঁত্তু খুব ফেট ফোরের দে। এই মানুষ মরি গেল গই দে, ফোয়া চাইন রাখিনে। আঁর উটিবা, ইতার বাফরে উদ্দেশ্য গরি দান গরি দির। যে মরি গিয়ে, ইবার উদ্দেশ্যে কি আঁর ইবা দান গরির, ইবা সহ হউয়া, হউয়া ই 2000, আগে 1900, এহন আরেগ্গো দান গরি দিলাম। ফেট ফোরের দে গই ন, হয় দান গরি দিলাম। তইলে 2000 অইয়্যে। হয় দে এহন ভাগ করার সময় মোট সম্পত্তি কয়টি? হয় বেগ্গুন হদ্দে 20টি। তো 2000-র অর্ধেক কত? 10। ফোয়ারে হদ্দে ফুতিক্কাই, ধর, 10 ল। খুশি অইয়্যে না? হয় দে আঁই খুশি অই, অর্ধেক বেশি ফাই। ফাইতাম দে 9.5, ইয়া 10 ফাই, আধা বেশি, বেশি খুশি অই আঁই। হয় দে আচ্ছা তুই যা। তে ঝিয়ারে ডাইক্কে, অ ঝি এক্কা আয়। তোর বাপ তো মরি গিয়ে গই। তোর বাফে লেখি গিয়ে দে, ভাগ গরিবার সময় মোট সম্পত্তির চাইর ভাগর এক ভাগ তুই ফাবি। তো মোট সম্পত্তি 20, চাইর দি ভাগ গইল্লে 5, 4 5 20, 500 গরি ফরে, তুই 500 ল। 500 উট ইবারে দি ফেলি, হারে, ঝিয়রে দি ফেলি। তুই খুশি না? হদ্দে আঁই খুশি। আচ্ছা। হদ্দে আর হন আছে দে, ওই কর্মচারী, বিশ্বস্ত কর্মচারী দাস ইবারে ডাইক্কে, চাই। তোল্লাই রাখি গিয়ে, তোর মালিক খুব কৃতজ্ঞতা পরায়ণ। তুই সেবা গরি যে এতা তোরে কিছু দি গিয়ে, তোরে দিয়ে দে মোট সম্পত্তির পাঁচ ভাগর এক ভাগ। মোট সম্পত্তি 2000, পাঁচ দি ভাগ গইল্লে চাইর, চাইরগো ফরের দে। হ, তোর ভাগত চাইরগো আছে ল। এনগরি হই, লইবার সময় কেন গইজ্জে, ইবার উগ্গো ন আছে। ইবারে ইবা দান গইজ্জে, ইবারে মিক্কা রাখি, ওই চাইরগো লই ফেলি গিয়ে। ওই চাইরগো লই, হয় ধর, এই চাইরগো তুই ল। তুই ফাইয়্যিস না? হয় দে আঁই ফাই। খুশি আছস না খুশি? হয় ঠিক আছে, তুই যা। তোরা কি কই? হয় দে ওয়া মুরব্বি অল, আত্মীয় স্বজন তোঁয়ারা যারা আছো, এহন তো অঙ্ক তো ইতারারে মিলাই দি, কিন্তু অঙ্ক তো পুরা মিলাই ন ফারি। হয় দে কিয়া? হয় দে আরেগ্গো থাই গিয়ে গই দি। আরেগ্গো কি? থাই গিয়ে গই। 2000-র মধ্যে 1000 ফোয়ায় লইয়্যে, 500 ঝিয়ে লইয়্যে, চাইরগো লইয়্যে দে হনে? কর্মচারীয়ে, সেবক বা দাস। আরেগ্গো থাই গিয়ে গই। হয় দে এহন ইবা কেন গইত্তাম, ইবা তো আঁই মিলাই ন ফারি, আঁর মাথাত ন ঢুকের। হনে হদ্দে? বিচারক ইবা হদ্দে। তহন আত্মীয় স্বজন হদ্দে, হয় দে আচ্ছা ইবা যহন তুঁই মিলাই ন ফারো, আঁরা মিলাই দিম না, হয় দে মিলাই দঅন না। তহন ইতারা বেগ্গুনে যাই, উটিবা লইয়্যে, লইনে বেগ্গুন আইনে হদ্দে আঁরা, অনে দে আঁরার বিচারক। হাডা ছিঁড়া ছাড়া বিচার গরি সমাধান গরি দিয়ুন, এতাল্লাই বুলি অনরে আঁরা বেগ্গুনর ফক্ষত্তুন, প্রয়াত ব্যক্তির ফক্ষত্তুন আঁরা ইবা অনরে দান গরি দি, গছাই দি আবার। অনে আঁডি আঁডি যাইতেন, অনে আইস্যেন উডত গরি, যাইবেন দে আঁডি আঁডি, উট ন থাইলে, এতাল্লাই উট ইবা দান গরি দি অনরে, এনগরি হই দান গরি দিয়ে। তহন বেচারা খুশি অই, বিজয় মুকুট, এও যে সুন্দর গরি মিলাই ফাইজ্যে, সুনাম সুখিয়াতি লই উডত চড়ি ঘরত গেল গই। হ্যাঁ, অঙ্ক মিলে নে ন মিলে? মিললে নে ন মিলে? মিললি, রক্তপাত অইয়ে নে? হাড়াছিড়া অইয়ে নে? ন অয়। তে কেনগরি মিললি দে? বিচারকে নিজেত্তুন উগ্গা আছে দিবে, দি ফেলাই দে মিললি দে। নইলে ন মিলতো। দিলি মিলে, ন দিলি ন মিলে। ইয়ান অইলদে জগতর দর্শন। ইবা অইলদে মূল সত্য অইলদে ইয়ত। এডে অঙ্ক ন মিলেদ্দে কিল্লাই? যতক্ষণ পর্যন্ত নিজেত্তুন কিছু ন দিবেন, ন মিলিবো। সংসারর মধ্যে শান্তি আইবার ক্ষেত্রে নিজেত্তুন কিছু দেয়া ফরিবো, নইলে ন মিলিবো। এডে আঁরার সেক্রেটারি হইয়ে দে ফাল্লার, মোবাইলর হতা। যে বাস্তবতা। ফোয়াঅল এত বেশি এডিক্টেড অই গিয়ে, মোবাইলে আসক্ত অই গিয়ে গই, এহন ইতারা মুরব্বি অলরে সম্মান ন গরে। ইয়ান বাস্তব। তইলে এহন ফোয়াঅল এন কই, দোষ কি ফোয়াঅলর? দোষ কি মোবাইলর? দোষ গার্জিয়ানর আছে। সময় দঅন ফরিবো ফরিবাররে। ফরিবাররে সময় দিলে ফরিবার অনরে সময় দিবো দে। অনে ফোয়ার ফিছে যদি সময় দন, ফোয়া অনরে সম্মান দিবো। হ্যাঁ, অনে ত্যাগ গরন, অনে ত্যাগর গুণ ইবা ফাইবেন। দান গইল্লে দানর ফল ইবা অনে ফাইবেন। অনে হনিকে সম্মান দিয়ন, অনরে সম্মান দিবো। অনে সময় দিয়ন, যে আজিয়ে চীবরদান ভগবানপুর এই বিহারত। ইয়ের মধ্যে অনে কি গইজ্জন, সময় দিন দে বেগ্গুনে। ঘরর হাম ফেলাই, চরি ফেলাই, আজি বিশুধবার খোলা, অফিস খোলা, কিন্তু বউত জনে ছুটি লইয়ে, বউত জনে ম্যানেজ গরি লইয়ে, হ্যাঁ, যে হনো প্রকারে আইস্যে, তইলে বেগ্গুনে সময় দিয়ন দে নে, সময় দিয়ন দেই পুণ্য ফান দে, সময় ন দিলে পুণ্য ন ফাইতেন। তইলে এই উট, মানুষ যে উট ইবা যে দান গইজ্যে, অঙ্ক মিলাইবার লাই, তদ্রুপ আঁরার জীবনর মধ্যে যেন যেন সমস্যা আছে, এই সমস্যা সমাধান গরিবার লাই বুলি কি গরা ফরিবো? সময়ে সময় দঅন ফরিবো, সময়ে টিঁয়া দঅন ফরিবো, সময়ে কি মান ত্যাগ গরা ফরিবো, সময়ে সহ্য গরন ফরিবো, সময়ে মানে কি ধৈর্য ধরন ফরিবো। এরকম গরি যত বেশি ত্যাগ গরিত ফারিবেন, তত বেশি অঙ্ক মিলিবো, নইলে অঙ্ক ন মিলিবো। হতা বুঝন না বুঝন? ত্যাগ গরন ফরিবো। এহন আঁরাত্তুন তো মূল হতা অইলদে ত্যাগ অইলদে শুধু মুখত। ত্যাগ তো বাস্তবে নাই। ইয়ান অইলদে মূল হতা। এই যে চীবরদান, চীবরদানর কি পুণ্য ফল? বান্তেরাই পর্যন্ত বউত হইয়ে। হ্যাঁ? তইলে এই যে চীবরদান অনরা গরন, এডে বেগ্গুনর কিন্তু অংশগ্রহণ আছে। এহন অনরার অবস্থা অনেক ফিরি গিয়ে গই। আগের দিনর মানুষ ব্রিটিশ আমলত বা আরো আগে অনেক গরিব আছিল। এমনকি আরো যদি বুদ্ধ শাসনর পরবর্তী ঘটনা হই, শাস্ত্র মতে যিন আছে, অতীতে উগ্গা উপাসিকা, ইবাত্তুন উগ্গা মেয়ে, আর স্বামীও নাই, স্বামীও মারা গিয়ে, হনো ফুত ফোয়া নাই। তারা মা-ঝি দুইজন শুধু। তে এহন ইতারা এলাহার ভিতর একটা ফাহাড় আছে। তো ফাহাড়র মধ্যে বান্তেরা থাকে, ধ্যান সমাধি গরে। তখন বর্ষাবাস আইলে এক্কান স্নান বস্ত্র দান ন ফরে না, ওয়া চীবর হয় আর কি, বর্ষাবাস চীবর দান। বেগ্গুনে গরে, মাইয়াফোয়া ইবা গরি ন ফারে, হান টিঁয়া নাই ইবাত্তুন। এই বুড়ি ইবা ওই ফাহাড়ত্তুন, মুরত্তুন গাছ টাছ হাড়ি এনে লাহরি বেচে, ইন দিনে চলে দে। সময় এক বেলা হায়, সময় আধা বেলা হায়, সময় ন হায়, এনগরি চলে। তখন ইবাত্তুন বেশি ইচ্ছে অইলদে কি, আঁই এক্কান চীবর দান গইজ্জুম। বর্ষাবাস গরিবার লাই এক্কান চীবর দান গইজ্জুম আঁই। তখন ইবা খুব ইচ্ছে লইয়েরে টিঁয়া জমার। যেহেতু ইনকাম হম, ইনকাম যেহেতু হম, জমাইতে তো হম। তে অল্প অল্প জমাইতে জমাইতে 3 বছর জমাই। হ বছর? 3 বছর জমাই। 3 বছর জমাই, বেগ্গুন দান বাক্স ভাঙ্গি, বেগ্গুন লই দোয়ানত গিয়ে। ওয়ার বেশি দিন নাই, ওয়া হয়েকদিন ফর ওয়া ধরিবো। তো দোয়ানত যাইনে, চীবরর দোয়ানত যাইনে হদ্দে কি, আঁরে এক্কান চীবর দঅ, এডে হ টিঁয়া গনিছ, টিঁয়া গনিছি, হদ্দে এহন আঁরে বেগ্গুত্তুন ভালাগান দঅ, হদ্দে ভালাগান লই ন ফারিবে। ইয়ান এই টিঁয়া তোঁয়াত্তুন নাই, তুঁই যিন আইন্নো, ইন দি ন কুলাইবো। হয় তইলে আইচ্ছা ইয়াত্তুন এক্কানা হম দাম, হদ্দে ইয়ান ন অইবো। হদ্দে ইয়াত্তুন এক্কানা যিয়ান হম দাম আছে, ইয়ান ন অইবো। হদ্দে তই কেন গইত্তাম আঁই, একবারে বেগ্গুত্তুন অস্তা যিয়ান ইয়ান দঅ। একবারে অস্তা, সুতা মোটা মোটা, রং ভালা গরি ন অয়, মানে হসে মিক্কা আর কি, অনুন্নত এক্কান চীবর, অন্তর্বাস, যিয়ান ফিন্দনর হঅর হয়। ইয়ান এক্কান, হদ্দে ইয়ান তোঁয়ার টিঁয়া, ইয়ান হনমতে হনমতে যাদ্দে। ইয়ো মানে পরিপূর্ণ ন অয়, তারফরে তোঁয়ারে দয়া গরি দিদ্দে রে, ইয়ান লঅ, তো লইয়ে ইবা। লই নি ইবা কেন গইজ্জে, ইয়ান লই, মাথাত লইয়েরে, ওই ফাহাড়ত উঠি গিয়ে। এডে সাতজন বান্তে ওয়া ধইজ্জে। হজন বান্তে? সাতজন বান্তে ওয়া ধইজ্জে। তে এডে যাইনে বন্দনা গইল্লো। বন্দনা গরি বড় বান্তরে হদ্দে, বান্তে, আঁই অনেক বছর অইতে চিন্তা গরি এক্কান চীবর দান গইজ্জুম, বর্ষাবাসিক চীবর দান, কিন্তু টিঁয়া নাই দে গরি ন ফারি। 3 বছর ন হাই, আধা পেট খাই, সময়ে ন হাই ন হাই, আঁই টিঁয়া জমাই দি। 3 বছর জমাই, টিঁয়া যিন জমা, ইয়ুন দিয়েরে ইয়ান ফাই দি। এই হঅর ইয়ান, একবারে অস্তাগান। এব্বে নিদর্শন ফাই দিয়ে। কিন্তু কেন গইত্তাম, আঁত্তুন তো সামর্থ্য নাই, আঁত্তুন তো গলা ন ধরের। আঁই খুব 2 মিনিট গরি আইন্নি দি, এক্কানা লর না, আঁর এক্কানা লর না, অনরা এক্কা ব্যবহার গরন না, এক্কানা ফুইন্যর সুযোগ দন না। তে বেচারি যহন হঅর, ইবা তো খুব হাঁদানি, চোগত ফানি ফরের। যেদিবা গরিব, এহন চিন্তা গইত্তে বান্তেরা ফিঁদে না ন ফিঁদে, এত অবস্থা ইবার, মনর মধ্যে এক্কান সন্দেহ আইয়ে। দিয়ি। বান্তে যেত্তে ইবারে উনের কাহিনী, 3 বছর ন হাইয়েরে জমাইয়্যি বুলি হঅর, বান্তের শরীলর কেশ উগ্গা অইয়ে দি। লইলু, লইনু হদ্দে উপাসিকা, আঁই ইয়ান ফইজ্জুম, তোঁয়ারে আঁই ইয়া দির, মানে কি প্রতিশ্রুতি দির, ইয়ান আঁই ফইজ্জুম, তুঁই যঅ। আশীর্বাদ দিয়ে গিয়ে গই। তহন ইবা চিন্তা গইত্তে, এই চিবরগান দান গইজ্জে দে হত হষ্ট গরি, এই মহিলাত্তুন ঘর নাই, ভালা গরি বাড়ি নাই, সুতরাং আঁত্তুন ইয়ান ফরা ফরিবো। তহন ইয়ান ফরি বান্তে ধ্যান আরম্ভ গইজ্জে। ইয়ান যহন ফরে বান্তে উগ্গা স্পিড আইয়ে, গার মাঝে উগ্গা কি স্পিড আইয়ে, উদ্যম আইয়ে, উৎসাহ আইয়ে, যে ও এই মহিলা ন হাই ন হাই টিঁয়া জমাইয়ে দে 3 বছর ধরি, আঁই ফিন্দি দি, কেন গরি দি আঁই? ধ্যানর নার, আত্মজিজ্ঞাসা বাড়ি যার গই। এইভাবে খুব এক মনে এক ধ্যানে ধ্যান গরি বান্তে ইবা কিছুদিনর ভিতর মার্গফল লাভ গইজ্জে। তে মার্গফল লাভ গরি চিন্তা গরেদ্দে, এই চিবর ইয়ান ফাই দে আঁই লাভ গইত্তে মার্গফল, নইলে আঁর মন এদ্দুর শক্ত ন অয় দে আঁই লাগে। ইয়ান আঁই ছোট বান্তেরে দিয়ুম। সেকেন্ড বান্তেরে যাইনে হদ্দে কি, আবসু, চিবর ইয়ান কিন্তু বউত দামি চিবর, উপহারি চিবর। আঁর বিমুক্তির হেতু অইয়ে, তুঁই ইয়ান ব্যবহার গরো, কাহিনী বেগ্গুন হইলো খুলিয়েরে। তে দ্বিতীয় বান্তে ইয়ান ধুইয়েরে প্রতিষ্ঠান গরি, উয়ার ভিতরে ফরি ধ্যান গইত্তে গইত্তে কিছুদিন ফর ইবাও মার্গফল লাভ গইজ্জে। তে এরহম গরি ফবরনা আইতে আইতে সাতজন বেগ্গুনে এক্কান চিবর ফরিবর্তন গরি গরি ফইত্তে ফইত্তে বেগ্গুনে মার্গফলে উন্নীত অইয়ে। এহন ফবরনা আইস্যে, চিবর ইয়ান সাতজনে ব্যবহার গইত্তে গইত্তে 3 মাসর ভিতর ফাডি গিয়ে গই। এরে বউত তালি তুলা দম ফইজ্জে, ছিঁড়ি গিয়ে, রং গিয়ে গই। তহন প্রবরণা উপলক্ষে রাজা রাজ্যর বিহার বেগ্গুন সাজার, পতাকা দের, ধ্বজা দের, হঅর দের, সাজার। তহন যহন সাজার কর্মচারী অলে, তে বান্তে, বড় বান্তে হদ্দে, এই হঅরগান, এই অন্তর্বাস ইয়েন, আঁরা সাতজনে ফিন্দি জ্ঞান লাভ গইজ্জি, ইয়েন দ্বারাই আঁরার বউত উপহারি হঅর ইয়েন। ইয়েন আঁরা মাটিত ন ফেলাইয়ুম। ইয়েন আঁরা ধ্বজা হিসাবে উড়াই দিয়ুম দে। অরহত ধ্বজা হিসাবে। তহন বাঁশর মধ্যে বাঁধি ইয়েন গাড়ি দিয়ে। তহন ফবরনার দিন এই এলাহার রাজা ফদক্ষিণ গরের, নগর ফদক্ষিণ গরের, মানে চারিমিক্কে চার। দেখের দে এডে ফাআরর উদ্দি, এডে মানে কি বাঁশর মধ্যে ছিঁড়া হঅর এক্কান মানে উরের, ছিঁড়ি গিয়ে গই। তহন রাজাত্তু খুব দুঃখ লাইগ্যে মনর মধ্যে। আঁই এত গরিব অইলাম দে না ইয়া। আঁই সাজাইবার লাই বুলি হঅর ফাডাইলাম, ফ্ল্যাগ ফাডাইলাম, এত কিছু ফাডাইলাম, এডে ফুরন হঅর এক্কান গেলে দিয়ে দে ইতারা বান্তেরা। ইন কি হাম গইল্লো দে? মনর মধ্যে এক্কান দুঃখ লই রাজা উইট্টে। ফাআরর মধ্যে উডিনে বান্তেরে হদ্দে, বান্তে, আঁই তো ফাডাইলাম হঅর সঅর ভালা মতো সাজাইবার লাই এডে। অনরা এডে ছিঁড়া মিরা হঅর গেলে দিন দে। আঁত্তু কি টিঁয়া নাই দি নে, আঁই গরিব নে? তহন বান্তে হদ্দে, মহারাজ, এনগরি হইয়ন, এনগরি হঅন ভালা ন, অনে হঅর ইয়েন সম্পর্কে জানন না। ইয়েন অসামান্য হঅর, অমূল্য হঅর। ইয়েনর লাখ টিঁয়া, কোটি টিঁয়া দিলে মূল্যায়ন গরি ন ফারিবে, কিনি ন ফারিবে। এত দামি হঅর ইয়েন। হদ্দে বান্তে, ছিঁড়া হঅর কেন দাম অয়? কেন অইয়ে দে ইয়েন? কেন অইয়ে দে বইলে উনিবার লাই বইয়ন না। তো বয়াইলো। তো বয়াইনে হদ্দে কি, আঁরা সাতজন বান্তে এই ফাআরর মধ্যে ধ্যান গইজ্জি। এই চিবর ইয়ান ফরিনে আঁরা জ্ঞান লাভ গইজ্জি। একমাত্র উগ্গা বৃদ্ধা উপাসিকা 3 বছর ন হাই ন হাই ইবা টিঁয়া জমাই জমাইনে দান গইজ্জে দে, একদম নিকৃষ্ট, অস্তাদামি সস্তা চিবর ইয়ান। কিন্তু চিবর সস্তা অইত ফারে চিবর ইয়ান, ইবার মনর শ্রদ্ধা সস্তা ন, মনর আন্তরিকতা সস্তা ন, অনেক দামি এই শ্রদ্ধা ইবা। সুতরাং ইয়ান আঁরার উপহারি দে, আঁরা ইয়ানরে ফেলাই ন দিয়েরে ধ্বজা হিসাবে স্থাপন গইজ্জি দে। উনি রাজা হদ্দে, আঁই এতিক্কিন চিবর দান গইল্লাম দে ফইজ্জন্ত, এতিক্কিন কিছু গইল্লাম দে এডে, আঁর দানকৃত হঅর ফিন্দিনে মার্গফল লাভ গরি ন ফারে, এই বৃদ্ধার হঅর ফিন্দিনে মার্গফল লাভ গরি ফাইজ্জে, কেন বৃদ্ধা ইবা, কেন গুণবতী। তহন হবর লইয়ে, বান্তে ইবার ঠিকানা দন, ঠিকানা লই সৈন্য লই হদ্দে কি যা, ওই জাগার মধ্যে উগ্গা মাইয়াফোয়া আছে বুড়ো, আর উগ্গা ইবা ঝি আছে, তারা লইয়া গই যা। সৈন্য অলে মনে গইজ্জে দে কি, অনে অপরাধ গইজ্জে ফাল্লার, বাঁধি আইনতে হইয়ে। যাইনে, এই বৃদ্ধা বাইর অ, তোরারে বাঁধি নিতে হইয়ে। হদ্দে আঁরা নিন ন, আঁর ঝিয়ারে নইন্নু, আঁর ঝি বিয়ার লাইগ্যে। না, ন মাইন্নাম, তোর ঝিয়ারে লই যাইয়ুম গই। এনগরি হই, এডে বাঁধি লই যাইবো স্যার। হদ্দে এনগরি আঁরা বুড়া মানুষ, না, রাজা অর্ডার দিয়ে দে। তা আচ্ছা ঠিক আছে, ন বাইন্দো, এডে চলো, লই গিয়ে। তো রাজা রাজবাড়ি নিবার ফরে হদ্দে ইতারারে সুগন্ধি ফানি দি স্নান গর, সুগন্ধি যুক্ত ফানি দিয়েরে 16 কলসি ফানি দি স্নান গরাইয়ে। স্নান টান গরাই মাঝি দুনুয়রে রাজকীয় পোশাকাদি ফরাই, যিয়ান রাজ দরবার, যেডে সিংহাসন আছে, রাজা বইয়ে, সিংহাসনর ফাশে বড় গরি এক্কান আসন বানাইয়ে, উচল গরি বানাই, বুড়া ইবারে দিন এডে বোয়াইয়ে, ও বুড়ি ইবারে। তে ঝিয়রে ও ঢাকত এক্কানত বোয়াইয়ে। বোয়াই, মন্ত্রী মিনিস্টার বেগ্গুন ডাইক্কে, এলাহার গণ্যমান্য বেগ্গুন ডাকি, ঘোষণা গইল্লো দে কি, আজিয়েত্তুন অইতে এই বৃদ্ধা মহিলা রাজমাতা হিসাবে আঁই স্বীকৃতি প্রদান গরি, ইবা আঁর মা, আজিয়েত্তুন অইতে ইবারে আঁই মা ডাইক্কুম। যেহেতু ইবা এত পুণ্যবতী, এত গুণবতী, ইবার গুণর হাছে আঁরা কিছু ন। সুতরাং ইবা আঁর মার সদৃশ, ইবা এডে রাজবাড়িত থাইবো, আর যিবা ওনার কন্যা, ইবা আঁর বইন সদৃশ, আজিয়েত্তুন আঁর রাজভগ্নী হিসাবে প্রতিপালিত অইবো। অনরা বেগ্গুনে যথাযোগ্য সম্মান দিবেন ইতারারে দুজনরে। ইতারা যাতে হনো বিন্দুমাত্র অসম্মান ন ফান, সেবার যেন ত্রুটি ন ফান, এরম গরি অনরা রাখিবেন। তইলে পুণ্যফল কি? ইহ জীবনত কি দে? ফাইয়ে। তইলে ফাইয়ে দে কিল্লাই? উপাসিকা ইবা দান গইজ্জে দে, এক্কান হদ দান গরি ন হাই ন হাই, হষ্ট গরি গরি দান গইজ্জে। দান গরি নাকি মনর মাঝে অনুশোচনা ন আনে, দিলাম কিল্লাই, ন দন ভালা আছিল, বেশি দি ফেলাই, হম দন আছিল, এরকম গরি হনো সন্দেহ, হনো দ্বিধাদ্বন্দ্ব ন আনে। এক মনে এক জিয়ানে দান গইজ্জে দে, শ্রদ্ধা গইজ্জে দে, ইবার হঅরে ফিন্দিনে বান্তরা মার্গফল লাভ গইজ্জে। তো পুণ্যার্থীগণ, এহন অনরা যারা আছন এডে, অনরাত্তুন মুরত যাইনে আশা গরি লাহরি বেচি বেচিনে হঅর কিনিবল্লা টিয়া যাবার ন ফরের, ফরের না? ন ফরের। এরকম অভাব তেমন একটা নাই ধরতে গেলে। অনেক অবস্থা পরিবর্তন অইয়ে। হ্যাঁ, তইলে প্রাচীনকালে এরকম গরি দান গরি ফাইল্লে অনরা হারা ফাইত্তেন। বেগ্গুন দান গরন দরহার আছে এবং এডে যে চীবর দান অইয়ে, এই চীবর দানর মধ্যে যা কিছু বাজেট খরচ অর, প্যান্ডেল, মাইক, আনুষঙ্গিক চীবর, এতে প্রত্যেক কিছুর মধ্যে বেগ্গুনর কি আছে? শ্রদ্ধাদান আছে, চাঁদা যিবা হন, শ্রদ্ধাদান আছে, বা চীবর দান, এরকম গরি বেগ্গুন অংশগ্রহণ গইজ্জন। তইলে বেগ্গুন মিলি চীবর দান। এডে আজি চীবর দানর মধ্যে বেগ্গুন কি অন্তর্ভুক্ত? প্রত্যেক কিছু এডে অন্তর্ভুক্ত হিসেবে আছে। অনরা কঠিন চীবর দানর ফল বেগ্গুনে লাভ গরি ফারিবেন। তো সুতরাং যারা জ্ঞানী ব্যক্তি, ইতারা কি গরে? দান গরে। যারা অজ্ঞানী ব্যক্তি, তারা দান ন গরে। যারা নিজর মঙ্গল চায়, তারা দান গরে। যারা নিজর মঙ্গল ন চায়, তারা দান ন গরে। তো পুণ্যার্থীগণ, বর্তমানে আঁরার হাছে প্রায় মাইনষে অলে হালি হয় দে ভান্তে, আঁর ব্যবসা ভালা ন যার, বুঝন হয় দে আর কি। আঁর ব্যবসা বন্ধ অই গিয়ে গই, আঁর ফরান টিয়া ন দের, আঁই এন বিপদত ফইজ্জি, কেন গইত্তাম ভান্তে, কিল্লা দিম, আঁই তো কিছু ন গরি হনিক্কারে, আঁই তো হনিক্কারে কেঁচালে ফারা ন দি, আঁর তো এন কই, এন কই গরি প্রশ্ন গরে আঁরে। তা মানে ন হই দি, অনে কেঁচালে ফারা ন দন ঠিক আছে। ফুনাইলে তো ফারা দিয়ন। আর নয়, বুঝন হয় দে না, হয় দে হনো এক্কান হনো হতি ন গরি, আঁর কেন ন, ফুনাইলে ফারা দিয়ন। তো পুণ্যার্থীগণ, অঙ্গুত্তর নিকায়র মধ্যে উগ্গা সূত্র আছে, বাণিজ্য সূত্র। কি সূত্র? বাণিজ্য সূত্র। এই বাণিজ্য সূত্র ইবে সারিপুত্র ভান্তে বুদ্ধর হাছে যাইনে হদ্দে, ভান্তে ভগবান, এই জগতর মধ্যে আঁরা দেখি দি কিছু কিছু ব্যবসায়ী ব্যবসা শুরু গইজ্জে, এহন ব্যবসা একদম সম্পূর্ণ উচ্ছেদ অই গিয়ে। কিছু ব্যবসায়ী আছে, শুরু গইজ্জে ব্যবসা, হনোমতে হনোমতে চলে দে, মানে এত বেশি লাভ গরি ন ফারে। আর হনো ব্যবসায়ী আছে, ব্যবসা শুরু গইজ্জে, ভালো ব্যবসা গরের। আর হনো ব্যবসায়ী আছে, ব্যবসা গরের কিন্তু নিজর মতে কিছু নয়, অন্য নিয়ন্ত্রণে ওর ব্যবসা নিয়ন্ত্রিত, লাভ লোকসান বেগ্গুন অন্য জনে নিয়ন্ত্রণ গরের দে। ইনর হেতুবত্ত কি, হারন কি? বুদ্ধ হদ্দে কি, যারা সাধু সন্ন্যাসীর হাছে যাইয়েরে, ভিক্ষু শ্রমণর হাছে যাইনে প্রার্থনা গরে, ভান্তে, অনরে ফাং গরি, অনত্তে কি লাইবো আঁরে হন। ফাং গরে ঠিক আছে। ফাং গরিয়েরে, তারা কি গরে? ফাং গরিনে আর জিনিস ন দে। যিন দিবো বুলি প্রতিশ্রুতি দিয়ে, ইন টোটালি ন দে। ইতারাত্তুন কি অয়? ব্যবসা জোরন দিতে পারিবো, ব্যবসা কিন্তু অর্ধেকর মধ্যে সম্পূর্ণ ধ্বংস অই যাইবো। আর যারা ফাং গরিনে প্রতিশ্রুতি লইয়ে, ভান্তে আঁই এনে দিম হই আইস্যি। হই আইনে যেদ্দুর হইয়ে এদ্দুর ন দে, হমাই দিয়ে। এবং কি গইজ্জে, সময় ক্ষেপণ গইজ্জে, দীর্ঘদিন সময় ক্ষেপণ গইজ্জে, ইচ্ছা গরিনে। ইতারা কি অইবো? ব্যবসা জোরন দিয়ে, ব্যবসা অইবো দে অনেক ফরে যাইনে। এক, আর দুই অইলদে ব্যবসা অইবো দে কি? লাভ অইবো দে হালকা হালকা। যেদ্দুর প্রত্যাশা, এদ্দুর প্রত্যাশা পরিপূর্ণ ন অইবো। আর যারা ভিক্ষু সংঘরে ফাং গরি, যিয়ান দিবো বুলি হই ফাং গরে, ইয়ান যেদ্দুর হয় দি ফেলায়, ইতারা যে ব্যবসা শুরু গরিবো, ব্যবসার মাঝে ইতারা লাভ গরিত ফারিবো। এবং ইতারা যত তাড়াতাড়ি দে, তাড়াতাড়ি লাভ গরিত ফারিবো, যারা দেরি গরে তারা দেরি অই যাইবো গই। এবং যারা দান গরিবো বুলি হইনে প্রতিশ্রুতি লই আইস্যে, দান ন গরি বই আছে, ওই মাইনষর হতা ধরি, ওয়া দেছে না, দেছে না, দি ফেললে ভালা অইবো। অইন্য জনে হইয়ে তারপর দিয়ে দে। ইতারাত্তুন কি অইবো? ইতারা ব্যবসা বাণিজ্য গইল্লে লাভ লোকসান, লাভ নিবো গই দে কে আরজন অদ্দি। অইন্য জন ইতারা লাভ সিস্টেম গরিলে লাভ অইবো, নইলে লাভ ন অইবো। ইবা অইলদে বুদ্ধর হতা, অঙ্গুত্তর নিকায় গ্রন্থর মধ্যে বাণিজ্য সূত্রর হতা। তো পুণ্যার্থীগণ, এডে অনরা যারা আছন, হনিক্কাত্তুন ব্যবসা আছে, হয়তো হনিক্কাত্তুন চরি আছে। বেগ্গুনত্তুন মূল লক্ষ্য দে কি? টিঁয়া, জীবিকা। টিঁয়া ছাড়া হনিক্কা চলি ন ফারিবো। প্রত্যেকত্তুন টিঁয়া লাগে। এতল্লাই বুলি অনরা ব্যবসা গরন, চরি গরন, মাস্টারি, ডাক্তারি, যে যিয়ান গরে, এক্কান পেশার মধ্যে আছন। তে ক্ষেত্রে তো অনেকে যে হয়, হদে ভান্তে আঁর বেতন ঠিক মতো ন অয়, বেতন দেরি অর, 3 মাস ঘুরর, 2 মাস ঘুরর, বউত জনে হদে ভান্তে আঁরে ইয়ান দিবো হইয়ে ন দের, আঁত্তুন ইয়ান লই গিয়ে ঘুরর, এরকম অনেক সমস্যার মধ্যে আছে। তুই কিল্লাই? ইন অয় দে কিল্লাই, যেমন কর্ম তেমন ফল। যে বাস্তবতা, আঁরার সমাজর মধ্যে কিছু মানুষ আছে, অনরারে ন হইর, কিছু মানুষ আছে আর কি, বিভিন্ন গ্রামত থাকে। চাঁদা যহন তুইলতো গিয়ে, সিবরদানর চাঁদা, ও চাঁদা লাইছি দি, ফকেটর মধ্যে আত ঢুকাই দি, আত ঢুকাই নি এহন এডে আতার টিঁয়া, আতার হনান দি। হদে 1000 টিকা, 1000 টিকা এক্কান আছিল, 500 টিকা এক্কান আছিল, চিন্তা গরো দে, 100 টিকা এক্কান আছিল, 50 টিকা এক্কান আছিল, দিম দে 50 টিঁয়া লইয়ে। এহন এডে হনান 50 টিঁয়া, হনান 1000 টিঁয়া তো ন বুঝের, এডে মানে আতার, দিয়ুম নদিয়ুম, দিয়ুম নদিয়ুম গরের, একবার দিয়ুম, একবার হদুক তুলে, আবার ঢুকাই ফেলায়। আবার এনে গরে, এনে বিভিন্ন হতা হর, আচ্ছা, তোঁয়ারা এই তো গিয়ো না, গিয়ি তো, তা আচ্ছা, ওই আইস্যি নে, মানে হতা হই, ইন্দি সময় নষ্ট গরের, ইন্দি ঘুরর, ইন্দি এন গরের। দিয়ুম নদিয়ুম, দিয়ুম নদিয়ুম গরি। আচ্ছা, লাস্টে বাইর গইজ্জি, চাইল 100 টিকা বাইর গরি লই গিয়ে, 1000 টিকা বাইর অই গিয়ে। হ্যাঁ, মান সম্মান শেষ, কিছু তো হই ন ফারে। ন ফারে, দিবেল্লাই তো না, জোর গরি আতিয়ান লই যাই না দেখি। হ্যাঁ, মনে ন হয়, জোর গরি না দেখি। ধরো ল। কিন্তু দিবার ফর নিজর দেখি, নিজর উদ্দি গুসসা দিবে, মরা, ইয়ে উঠি দে না। এক্কান ভালা গরি চেক গরন আছিল। কি গইল্লাম দিয়া? ভুল গইল্লাম দে, আঁই কা দিলাম। এত মাইনষে ন আছে, ইতারা দের না, আঁই কা দিতাম। এরকম গরি বিভিন্ন কি তুলনা, বিভিন্ন তুলনা গরে। দান গইত্তে কৃপণতা গরে। দান গইল্লে কিন্তু ফইর ন অয়। দান গইল্লে ফইরে নে? মাইনষে অনেকে মনে গরে দে কি দান গইল্লে আঁই ফরি যাইয়ুম গই, অভাব অই যাইয়ুম গই, এরকম দান ন গরে। বুদ্ধ যেত্তে নালান্দার মধ্যে অবস্থান গরের, নালান্দা নাম তো উইন্নন, সারিপুত্র ভন্তের জন্মস্থান নালান্দা। তাই এই সময় মধ্যে বুদ্ধ নালান্দা যহন গিয়ে, এডে নির্গ্রন্থ নাথপুত্র, উগ্গা বিধর্মী, এত দিনে যিবা ধর্মগুরু আছিল, ইবা 500 জন শিষ্য সহ অবস্থান গরের। এহন নালান্দার ভিতরে দুর্ভিক্ষ অইয়ে, দুর্ভিক্ষ অইয়ে, ভালা গরি মাইনষে ভাত ফানি হাই ন ফারের। বুদ্ধ 500 জন শিষ্য লই এডে ফুঁইচ্চে গই। ফুঁইচ্চে এর নির্গ্রন্থ নাথপুত্র ইবার উগ্গা শিষ্যরে হদ্দে, ইবা অইলদে হেডম্যান, মানে গৃহী শিষ্য, হেডম্যান আর কি, এক্কান গ্রামর প্রধান। হদ্দে ওয়া, তোঁয়ার এক্কান সুযোগ অইয়ে। হদ্দে কি সুযোগ? হদ্দে বুদ্ধ এডে আইস্যে, নালান্দার ভিতর। তুঁই বুদ্ধরে হতা দিয়েরে অড়াইত ফারো, ফরাজয় গরিত ফারো, তোঁয়ার এক্কান সুনাম অইবো। তুঁই বুদ্ধর লগে গিয়া গরো, বাক বিতণ্ডা গরো। তোঁয়ার সুনাম অই যাইবো গই। হদ্দে আঁই বুদ্ধর লগে ফাইজ্জুম না, আঁই কি হইয়ুম? হদ্দে আঁই শিখাই দির, গুরু হদ্দে। হদ্দে তুঁই হইবা দে বুদ্ধরে যাই, ভান্তে ভগবান, অনত্তুন দয়া মায়া আছে না মাইনষর ফতি? ফশ্ন ইয়ান গরিবে। বুদ্ধ হইবো দে আছে, আঁত্তুন দয়া মায়া করুণা আছে। তহন হইবেন দে, বুদ্ধ ভগবান, অনে কি জাইনতেন, নালান্দার মধ্যে দুর্ভিক্ষ অইয়ে, অনে হইত ফারন না? বুদ্ধ হইবো দে আঁই হইত ফারি, আঁই এত মিছা ন হই। তহন অনে হইবেন দে কি, অনে যদি জাইনতেন, জানন যে নালান্দার মধ্যে দুর্ভিক্ষ অইয়ে, তইলে অনত্তুন দয়া মায়া আছে বুলি হন, অনে কিল্লাই 500 জন শিষ্য লই এডে আইস্যন দে, মাইনষে হাই ন ফারের, চলি ন ফারের। অনরে যদি সোয়াইন দিতো যাই মাইনষে কেনগরি হাইবো, উয়াস কম ফরিবো। অনে তো ইয়ান মাইনষর ফতি কি ধ্বংস গরিবার লাই, মাইনষর ধ্বংস গরিবার লাই। হদ্দে এনগরি যদি তুঁই হঅ, বুদ্ধ তোঁয়ার হতা ইয়ান ন ফারিবো গিলিত, ন ফারিবো বমি গরিত, বাজি অই যাইবো। তোঁয়ার সুনাম অই যাইবো গই, বুদ্ধর দুর্নাম অই যাইবো গই। মানে, গ্রামপতির হাছে বুদ্ধ ফরাজিত অইয়ে, এর একটা সুনাম অইবো। হদ্দে ভালা হইয়ুম। একবারে খুশি অই গিয়ে বুদ্ধর হাছে। যাইনে হদ্দে কি, বন্দনা ন গরে ফইল্লে। যাইনে হদ্দে, ভান্তে ভগবান, একটা ফশ্ন আছিল। হদ্দে হঅ না। অনত্তুন দয়া মায়া আছে না নালান্দার মাইনষর ফতি? করুণা, দয়া, মৈত্রী, ভালোবাসা? হদ্দে আছে তো। হদ্দে অনে কি জাইনতেন এডে দুর্ভিক্ষ অইয়ে দে ইয়ান? হদ্দে জানি তো। তো অনে আইস্যন দে কিল্লাই এডে? দুর্ভিক্ষ জানিয়েরে 500 জন শিষ্য লই আইস্যন দে, অনরে দিয়া সোয়াইন দঅন ফরিবো মাইনষত্তুন, মাইনষে হাই ন ফারের, অনরে দিতো যাই, উয়াস কম ফরিবো, মাইনষত্তুন ক্ষতি অইবো। অনে তো আসলে ইতারার ফতি অমঙ্গল হামি। তো বুদ্ধ হদ্দে, হে গ্রামপতি, আঁর দিব্য চোগে অতীত জন্ম জন্মান্তর আঁই দেখিদ্দি, এই পর্যন্ত হনোদিন হনো মানুষ দান গরি অভাবগ্রস্ত ন অয়। রন্ধিত পক্ব অন্ন, মানে রাইন্দা ভাত দিয়েরে হনিকে অভাবগ্রস্ত ইয়াই আর মানে কি দিব্য জ্ঞানে ধরা ন ফরের। অধিকন্তু এই জগৎ সংসারর মধ্যে যারা ফইসাঅলা অইয়ে, ধনী অইয়ে, রাজা বাদশা অইয়ে, ইতারা বেগ্গুন দান, ধর্ম, শীল, বিনয়, ভাবনা, এই পুণ্য কর্মর দ্বারা অইয়ে দে। এবং এই জগতর মধ্যে ধন সম্পত্তি ধ্বংস অইবার হয়েক্কান হারণ আছে। এক্কান অইলদে কি, অগ্নির দ্বারা ধ্বংস অয়। অগ্নিকাণ্ড অইলে সম্পত্তি ফুরি যায়গই। জল, বন্যা, ভাঙি চুরি নিলিগই, সম্পত্তি ধ্বংস অয়। চোর ডাহাইত যদি মানে কি লই যায়গই, রাজা রুষ্ট অইলে, মানে সরকার যদি রুষ্ট অয়, সম্পত্তি ক্রোক গইল্লে অনেক ধ্বংস অই যাইবো। তারপর হদ্দে কি, যদি স্থানচ্যুতি অয়, মনে গরন অনেক সম্পদ মাটিত লুকাই রাইক্কন, যক্ষরে হরণ গইজ্জে অথবা অনেকে লই গিয়ে গই, বর্তমানে যদি হ্যাক গরে, ব্যাংকর মধ্যে রাইক্কন, বিকাশর মধ্যে রাইক্কন, হ্যাক গরি ফেলে, মানে এরকম গরি সম্পদ চ্যুতি অয়। আর উগ্গা হদ্দে কি, যারা কুলাঙ্গাররে উত্তরাধিকার দেয়, হয়তো হনো উগ্গা বাপর সন্তান মদ খায়, গাঁজা খায়, জুয়া খায়, উচ্ছৃঙ্খল, ওরে সম্পত্তির দায়িত্ব দিয়ে ও বেগ্গুন ধ্বংস গরি ফেলে। এরকম গরি অয়। আর উগ্গা অইলদে কি, যারা রক্ষণাবেক্ষণ ন গরে, সম্পত্তি আছে, ইবারে রক্ষণাবেক্ষণ গরন ফরিবো, হিসাব নিকাশ লাহন ফরিবো, এরকম ন গইল্লে ইবা আস্তে আস্তে ক্ষয় অই যাইবো গই। এবং অনিত্যতাবশত প্রত্যেক কিছু অনিত্যধর্মী, যেন কিছু এক্কান কি আছে, অনিত্যতা আছে। এক্কান বিল্ডিং 100 বছর পরে নিয়ে কি, বাইরে গাছ আছে, টেম্পার যাইবো, তদ্রূপ অনিত্যতাবশত ধন সম্পত্তি আস্তে আস্তে নষ্ট অই যাইবো। ইয়ার বাইরে দান গরিয়েরে ধন সম্পত্তি ক্ষয় অইয়ে দে হনো রেকর্ড নাই। তো সুতরাং তুঁই যেগান হইয়ো, যে হতাগান হইয়ো, মানে কি, আঁই নালান্দাবাসী ধ্বংস গরিবার আইস্যি, এই মতবাদ যদি তুঁই মনত্তুন ত্যাগ ন গরো, তোঁয়ার কিন্তু চারি অপায় অইবো, ক্ষতি অইবো। তোঁয়ার তো মিথ্যা দৃষ্টি ত্যাগ গরন উচিত। তহন গ্রামপতি হেডম্যান হদ্দে, ভান্তে ভগবান, আঁই বুইজ্জি, আঁরে এঙ্গরি হইয়ে দে, আঁই হই দে অনরে, আসলে আঁই আঁর হতা ত্যাগ গইল্লাম, অনর হতা আঁই মানি। অনর হতা আঁই মানি যে দান ধর্ম গইল্লে কখনো অভাব ন অয়। তো পুণ্যার্থীগণ, এই চীবর দান বছরে একবার আইয়ে। ইবার মধ্যে অংশগ্রহণ গরন উচিত, দান ধর্ম গরন উচিত, মনত্তুন দঅন উচিত, যা দিবেন মনত্তুন দিবেন। এবং প্রত্যেকখান বিহার গ্রামর আয়না। এই যে ভগবানপুর, আঁই ইন্দি বউতবার যাওয়া আসা গইজ্জি। হরিহর গেলাম, বিহার, আঁরা ইন্দি ওই চন্দ্রকোনা গেলে ইন্দি যাই। ইয়ান দেইক্কি গেইট ইয়ান, বউতবার দেইক্কি। তারে যখন ফোন গইজ্জি, শিমুল উপাসক এবং ইতারা ইমন, ইতারা যোগাযোগ গইজ্জি, তা হয়তো নাম কি, হয়তো ভগবানপুর সুখবিলাস, তা হয়তো আঁই দেইক্কি মেইন রোডত, হয়তো রোডত। তো এই বিহার, এই যে বিহারগান, ইয়ান গ্রামর আয়না। এডে অনরা যা দায়ক আছন, প্রত্যেকত্তুন ঘর আছে, হারো ফাকা ঘর, হারো কাঁচা ঘর, যা আছে আছে। তইলে প্রত্যেক গ্রামর বেক ঘর মিলি এক্কান ঘর অইলদে কি ধর্মর ঘর, এই বিহার ইয়ান। এডে যদি হনো বিবাহ অনুষ্ঠান আদি অয়, হনো মাইয়াফুয়া চাইতে অইলে মাইনষে কি গরে? হইলে ক্যাম্পত আইয়ে। ক্যাম্পত্তুন রেডি অইলে তারপর কি দে? যাই দে। হনো এক্কান মনে গরন, এই কি বউ ভাতা, বিয়াই ভাতা, বিভিন্ন কিছু অনুষ্ঠান গইল্লে, হইলে বিহার আইনে মাইনষে বইয়ে। তারপর আস্তে ধীরে যায়। তইলে যেহেতু ইয়ান সার্বজনীন বিহার, যতগিন দায়ক আছন, বেগ্গুনর সার্বজনীন ঘর অইলদে ইয়ান। তইলে ফইল্লা আইনে কি, আনা হাই দে ইয়ানর মধ্যে, গ্রাম ইয়ান কেন দেহা যাইবো দে হডে, বিহারত দেহা যাইবো দে। হ্যাঁ, অনরা মানুষ কেন দেহা যাইবো দে কি, বিহারর মধ্যে। সুতরাং আনা ইয়ান কি গরন ফরিবো? সুন্দর গরন ফরিবো, পরিষ্কার রাহন ফরিবো। ইন্দি যাইতে যাইতে মাইনষে দেখে ফান, যেন গেইটটান খুব সুন্দর অইয়ে, মাঠটান খুব সুন্দর লাগে, কিন্তু এডে খুব সবুজ, অনেক বিশাল মাঠ আছে, সুন্দর। জাগা ইয়ান দান গইজ্জে দে এত বড় অইয়ে দে, ন অইলে ন অইতো, দান গইজ্জে এডে। তবে বিহার হাজ চলমান আছে, অনরা বেগ্গুনে আন্তরিক অইবেন, হাজটাম গরিবেন। আর কি বলছি, এই বিহার যারা রক্ষা গরের, এই ভান্তেরা, যিবা শীলবংশ ভান্তে, ইবারে আঁই চিনি দে 2007 সাল অইতে, 2007 সালর মধ্যে আঁই গিয়াত আছিলাম, শিলঘাটা ফাহাড়র মধ্যে, 2 বছর, 6, 7 সাল অইতে আর কি, শিলঘাটা ফাহাড়ত আছিলাম। দোয়াছড়ি ক্যাম্পত থাইকতো এই ভান্তে ইবা, ফুনো, এবে গুরা এগার আছে দে ফুনো গরি এবে, এত্তে। তাত্তুন 3 ওয়া ছোড, ইবার গিয়া 20 ওয়া অইয়ে ফাল্লার, আঁর 23 ওয়া শেষ অইয়ে। তো ইবারে আঁই শীলবংশ ফোন গইজ্জি, আঁই হনো বুঝি ন ফারি আসলে। আতে এডে দেখি না, দেখি, দেখা দেখি, ইবা তো অইবে না। দোয়াছড়ি দেখি না, বউত বছর আগে, ইয়ার ভিতরে দেহা ন অইয়্যে। তে বেচারা দোয়াছড়ি আছিল, বউত হষ্ট গরি আছিল, এডেও আছে। এই যে বিহারত যারা থাকে, আঁরার বিহারত যারা ভান্তারা আছেন, বিভিন্ন বিহারত, এই ভান্তারার ত্যাগখান চঅন উচিত। মা, বইন, বাপ, ভাই ত্যাগ গরি, আত্মীয় স্বজন ত্যাগ গরি, বেগ্গুনে গোটা জীবন উৎসর্গ গরি ফেলার সমাজর লাই। এই যে অনরার যে ভান্তেগো, যে ভান্তের নামে নাম দিয়ন, এই ভান্তেরা জীবন বেগ্গুন ত্যাগ গরি, প্রব্রজ্যা অইয়ে, উপসম্পদা অইয়ে দে, ভান্তে অইয়ে দে, আজ এত বছর ফরেও ভান্তে ইবার গুণধর্ম অনরা পরিচিত অইত ফারন দে। তইলে ভান্তের ত্যাগখান কিন্তু চঅন ফরিবো। ভান্তেরা কেনগরি আছে, ভান্তেরা ঠিক মতো বেগ্গুন ফান না, হবর লন ফরিবো, দঅন ফরিবো, ইয়ান কিন্তু কর্তব্য। হ্যাঁ, ইয়ান দায়কর কর্তব্য। দায়ক, অনরার ইবা বড় সম্মান, দায়ক শব্দগো। উপাসক, উপাসিকা, ইবা টাইটেল। বাবু যিবা লেখে, বাবু বড়ুয়া, বাবুর হনো অর্থ নাই। বাবু অইলদে হিন্দু শব্দ। শ্রী বাবু ইন হিন্দুত্তুন আইস্যে দে। তইলে আঁরার বৌদ্ধ ধর্ম মতে শব্দ অইলদে কি? উপাসক অমুক বড়ুয়া, দায়ক অমুক বড়ুয়া, সেবক অমুক বড়ুয়া, সাধক অমুক বড়ুয়া। সাধক, দায়ক, উপাসক, সেবক, ইন অইলদে কি টাইটেল। ইন বউত সম্মানযোগ্য টাইটেল কিন্তু। দায়ক মানে কি? যিনি দান করে তিনি দায়ক। অনে দান গরন দে তইলে দায়ক হঅ না, দিবো টাইটেল। হ্যাঁ, তইলে ভান্তেরে অনরা সম্মান ইয়ান দের, এবং অনরা এই বিহারর সুযোগ্য দায়ক অইবার একটা সুযোগ ফাইয়্যোন অনরা। জন্ম জন্মান্তর পারমির বলে। তইলে এই জিনিস্সান ধরি রাহন ফরিবো, ভিক্ষু সংঘরে চঅন ফরিবো, পরস্পর পরিপূরক অন ফরিবো। আঁরা অনরার লাই, অনরা কি আঁরার লাই। সমাজর মধ্যে কি বেগ্গুন লাই। আতর মধ্যে অল হউয়া, আঁরার আতর মধ্যে অল হউয়া হন চাই? হউয়া? 500। সমান না বেগ্গুন? সমান ন। এক এক বইত্তে, এক বইত্তে। তে এই অল ইনে বলে একবার হইজ্জা দিয়্যি, অল ইনে। বুইজ্জন না? একবার বলে হতা দি হই ন ফারে, মাইনষে তো নিজেরে উগ্গা বইত হইজ্জা দিয়্যি আঁই। হইজ্জা দিয়্যি দে, এডে বুড়া অলে, বুইজ্জা অল বলে আজকে গরম অই গিয়ে, বুইজ্জা অল ইবে। এই চুপ কর দে। বুইজ্জা অলে হদ্দে চারুয়ারে, এই চারু, চারু অল চুপ থাক। আঁই বড় দে, আঁই বুড়া দে, আঁই মুরব্বি। আঁর হতা চলিবো দে। বুইজ্জা অলে বলে হদ্দে। ইচ্ছে মতো বলে বক্তব্য দিয়্যি, বেগ্গুনে দেইক্যে। আতিক্কে কেন গইজ্জে এহন ইবে গরম অই গিয়ে, সেকেন্ড ইবে, তর্জনী। তর্জনী, এই একটু ডাক যহন মাইজ্জে, বুড়া বলে হাবি হাবি বই গিয়ে। এই ডাক মাইজ্জে দে। হয় তুই এন ডাক মারর? হদ্দে আঁই তর্জন, আঁর নাম তর্জনী। হদ্দে আঁই এতক্ষণ বুড়ো দে হই দি, আঁই বৃদ্ধাঙ্গুল, আঁই বুড়ো, মুরব্বি দে হই দি আর কি। হদ্দে হইয়ো ঠিক আছে, আঁই নেতা। আঁই তর্জনী, আঁই গর্জন গরি দি। চুপ! এন গরি, বেগ্গুন চুপ অই গিয়ে। ইচ্ছে মতো হতক্ষণ বক্তব্য দিয়্যি, তর্জনী হদ্দে কি, আঁই শ্রেষ্ঠ, আঁই শ্রেষ্ঠ। এহন উইনতে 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 মাঝখানে ইবা ন মাতি আছিল, আতিক্কে উঠি গিয়ে। উঠে দে চুপ, তুই বয় বেটা। হদ্দে অনে হন, হদ্দে আঁই রাজা। কে রাজা? হদ্দে আঁই মধ্যমা। আঁর নাম কি? মধ্যমা। দুই মিক্কে দুইজন দুইজন চাইরজন, আঁরে হারা দে। রক্ষা গরো দে তোরা। আঁই মধ্যমা, আঁই রাজা, আঁই শ্রেষ্ঠ। তিনজনর লেকচার উইনতে উইনতে 4 নাম্বার আঙ্গুলর নাম অইলদে কি? ইবার নাম কি দেবা? অনামিকা। ইবার নাম কি? অনামিকা। তিনজনর লেকচার উনিয়েরে অনামিকা হদ্দে বা, মুখ চুপ গরিবান না অনরা, আঁই কিছু হইতে দিম না। হদ্দে কিয়া? হদ্দে আঁই ন অইলে বেগ্গুন অচল। হদ্দে কেন দে? হদ্দে আঁই অইলদে ভালোবাসা। আঁই অইলদে কি? ভালোবাসার আঙ্গুল। ও রাজা, তুঁই বিয়া গইজ্জো দে, আন্টি ফারাইয়্যো দে তোঁয়ার বউরে, তোঁয়ারে হডে? অনামিকা আঙ্গুলর মধ্যে। তুঁই তর্জন গর্জন গরো দে, তোঁয়ার মা বাপ হত্তুন আইস্যে, বিয়া হাদি অইয়্যে দে, ভালোবাসা, প্রেম ভালোবাসা হত্তুন? আঁর দ্বারাই অয় দে। তুঁই বুড়ো, তোঁয়ারে যে মাইনষে সম্মান গরে, ভালোবাসার, ইউনো কি? ভালোবাসার আঙ্গুল দে আঁই অনামিকা। ইবার নাম কি? অনামিকা, ইবার মধ্যে আন্টি ফরে দে, অনামিকা আঙ্গুল, হদ্দে আঁই শ্রেষ্ঠ। এই চাইরজনর ইউন তো উইনতে, এই বেচারা কনিষ্ঠা, ইবারে কি হয় দে? কেইন্দা কনিষ্ঠা। এই বুড়ো ইয়ে বেচারা আর ন ফারের, অপমানে, অপমানে ফিল্লে উঠি। হয় আঁই ন মাইন্যুম, আঁই ন মাইন্যুম। হদ্দে কি দে, কি দে? হদ্দে আঁই বেগ্গুত্তুন বড়। হয় তুই কেনগরি বড় মাগি চা, তুই তো বেগ্গুত্তুন বাইট্টে। হদ্দে আঁই বাইট্টে অইলেও আঁই বেগ্গুত্তুন বড়। হয় তুই বুড়ো, হদ্দে আঁই ন, আঁই বুড়ো। হদ্দে কেনগরি বুঝাই দে। হদ্দে চন, মাইনষে আত জোড় গরে, বুদ্ধরে বন্দনা গরে আত জোড় গরে বুদ্ধ মূর্তির সামনে যাই। অল হন্নু হদ্দে বুদ্ধরে হাছে লাগে দে। হদ্দে সত্য গরি চঅ চাই, প্র্যাকটিক্যালি প্রমাণ, প্র্যাকটিক্যালি প্রমাণ। হদ্দে ইয়ান দির। হদ্দে কেইন্দা অলি গেনা, গুণ অলি গেনা কি, ভগবানর হাছে। কার হাছে? বুদ্ধর হাছে, ভগবানর হাছে। হদ্দে আঁই গুরু দেই, বেগ্গুত্তুন কি ফাই দি? আশীর্বাদ ফাই, স্নেহ ফাই, মমতা ফাই। আঁই বেগ্গুত্তুন বড় দে ফাই। আসলে বড় হন্নু, আসলে এডে বড় হন্নু? বেগ্গুন সমান। বেগ্গুন কি? বেগ্গুন লাইবো না লাইবো? লাইবো। হাঁচু আছে দেই, ভাত খাইত ফারি দি, লেখিত ফারি, বেক কিছু গরিত ফারি দি। উগ্গা এডে হনুয়ারে আঁরা অবজ্ঞা গরি ন ফাইজ্জুম। একটা সমাজর ভিতর বুড়ো লাইবো, গুরু লাইবো, জোয়ান লাইবো, বেগ্গুন লাইবো। যুবক অলে যদি হয় দে কি, আঁরা শ্রেষ্ঠ, হনো বুড়ো ন মাইন্যুম, আঁরা যেন হই এনে বুঝে, ইয়ানো উচিত ন। বুড়ো অলে যদি হয় দে কি, হনো জোয়ান ন লাইবো, আঁরা বুড়ো মুরব্বি, আঁরাত্তুন ব্রেন বেশি, আঁরাত্তুন অভিজ্ঞতা বেশি, আঁরা গইজ্জুম দে, ইয়ো ন অইবো। কারণ বুড়ো অলত্তুন কি আছে? বিদ্যা বুদ্ধি বেশি, কিন্তু শারীরিক বল হম। ফোয়া অলত্তুন শারীরিক বল আছে, কিন্তু অভিজ্ঞতা হম। তইলে সমন্বয় অন ফরিবো, কি অন ফরিবো? সমন্বয় অন ফরিবো। গুরা বুড়া বেগ্গুন লাইবো। নারী পুরুষ, এই যে উপাসিকা অল আছে, বউত জন, বউত মাইনষে মাইয়াফোয়া অলরে ফাত্তা ন দে। হ্যাঁ? তোঁয়ারা হয়তো মাইয়াফোয়া যখন যেটা মাইয়াফোয়া হয়, জানা এই সেই। তো মাইয়াফোয়া অলে বারো ন দিলি, স্ট্রাইক গরিলি, চুলা বন্ধ গরি দিলি, বেগ্গুন শেষ। আঁরা বান্দর শেষ। অয় না নয়? আঁরা উপাসিকা অল বেশি ভালা। শীতকালে অগো ঠান্ডার মধ্যে উডি, হত হষ্ট গরি, আঁরা হয়তো ফানি, গরম ফানি মিলি গরি মুখ ধুই দি, ঠান্ডা ফানির মধ্যে তারা ধরি রান্না গরি আঁরারে দে। হ্যাঁ, হত হষ্ট গরি তারা। তইলে উপাসিকার গুরুত্ব আছে, উপাসকর গুরুত্ব আছে, বেগ্গুন লাইবো, ভান্তে লাইবো, দায়ক লাইবো, বুড়ো লাইবো, গুরু লাইবো, মাইয়াফোয়া লাইবো, মরদফোয়া লাইবো, বেগ্গুন মিলিয়েরে সুন্দর গরন ফরিবো। সংসার হন, সমাজ হন, পরিবার হন, বিহার হন, জাতি রক্ষা গরন ফরিবো, বেগ্গুন মিলি গরন ফরিবো। এডে যদি ঠেড়ালি গরে, আঁই বড়, আঁই বড় গইল্লে, ন অইবো। এহন কিন্তু ক্রান্তিকাল, আঁরার খুব দুঃসময় চলের, ক্রান্তিকাল চলের। যুগ ভালা ন, এহন যে একতাবদ্ধ থাইবার সময়, বর্ষা আইলে বারো হানি অইলে ফিফরা, ফিফরা অইলে কি গরে? একবারে ইতারা মানে জাক বাঁধি থাকে দে, বাঁচি থাইবার লাই। ছুড়ি গেলে উগ্গো বাঁধি দিবো গই। তদ্রুপ এহন কি বেগ্গুনে একতাবদ্ধ থাম ফরিবো দে। এহন বিভেদ গরিবার সময় নাই। সুতরাং হনিকে তো হনিকে অবমূল্যায়ন ন গরে ফান। সম্মান দিবেন, সম্মান ফাইবেন। গুরা অলত্তুন গুরা অলরে সম্মান দন ফরিবো। তইলে দেইকবেন দে, গুরা অলে সম্মান দিবো। তাই গুরা ফোয়ারে কেন গরি, হনিকে গুরা ফোয়া অইলে, হালিও, গত হাইল না ফরুয়া ফাল্লা, আঁর হাছে উগ্গো ফরিবার গিয়ে, ছোড উগ্গো বাইচ্চা লই গিয়ে, হঅদ্দে ভান্তে, মায়ে হঅদ্দে, ফোয়া ইবা হঅদ্দে ভান্তে বেশি দুষ্ট, শয়তান, অহৎ। ইতারে কিছু হন, ইতারে ঠিক গইত্তাম নি হন। মানে মায়েও বকের, ইন্দি ইতার দিদা আছে, দিদাও বকের, বেগ্গুনে ইতার দুর্নাম গরের। আঁই আসলে কি চাই, দেখি। আঁই তো খুব ভালা ফোয়া, মাথাত বুলাই দিলাম। মাথাত বুলাই দিনে, তুমি ভালা জানো, এনে মাথা হবে। আচ্ছা, তুমি এক্কা বইয়ো চাই, বইস্যি। নমস্কার গরো, নমস্কার গইজ্জি। আর এক্কা ধ্যান বইয়ো, ধ্যান বইস্যি। তার মাথাত বুলাই দির, হ্যাঁ, তুমি ভালা তো, তার হঅদ্দে ভান্তে, আরে, আঁর বাপ্পি ইবারে আইন্নি তো, আঁই উনির ইবার হতা ইয়ান। ইতে যিয়ান হয় আঁই উনি তো, মার হতা উনি, ইতার হতা উনির। সাইডে ফোয়া ইবা ভদ্র বই থাকি। মানে আধা ঘন্টা, 1 ঘন্টা ইতে বই থাকি, কিন্তু হনো লড়চড় নাই। সুন্দর গরি বই থাকি। তারপর আঁই যত ভদ্র হই, ইতে আরো ভদ্র অই যায়গই। ইতে মা হঅদ্দে ভান্তে এহন এনে গরেদ্দে। আহা দোয়াই কেন? অনে যত ভদ্র হইবেন, ফোয়া ভদ্র অইবো দে। অনে যত অভদ্র হইবেন, ইতে তত অভদ্র অইবো। কারণ প্রত্যেকে কি পছন্দ গরে? সুনাম পছন্দ গরে। আঁরা প্রত্যেকে কি পছন্দ গরি? সুনাম পছন্দ গরি, সুনাম পছন্দ গরি। দুর্নাম অনেকে ন চাই আঁরা। তারা সুনাম গইল্লে আঁরা কি সুন্দর অইতে, ভালা অইতে মানুষ, হ্যাঁ? তইলে ফহংসা গইল্লে ফহংসা ফাইবেন, দুর্নাম গইল্লে দুর্নাম ফাইবেন। অনরা যদি মনে গরন আঁরে যদি হনিকে আইনে হয় দে কি, সুখবিলাসপুরর মানুষ ভান্তে অনর খুব সুনাম গরের, এই সেই, আঁই কি হইয়ুম দে? ও ইতারা খুব ভালা, ইতারা ভালা, ইতারা আঁই ইদি খুব সম্মান গইজ্জে, হতা হইয়ুম দে। ইয়ান জগতর নিয়ম। আর যদি হনিকে হয় দে সুখবিলাসপুর বলে অনেক দিন দে, তারপরে গোস্সা অই গই, ইতারা বলে খুশি ন অই। ইতারা এত ভালা দে রে, আঁই হতা তাই হইয়ুম দে গরি। ইয়ান জগতর নিয়ম দে। সুনাম হইলে সুনাম ফায়, দুর্নাম হইলে কি? দুর্নাম ফায়। সুনাম গরিবেন, দুর্নাম গরনর দরহার নাই। গোলাপ ফুল, অনরা ভান্তেরে যে ফুল দন, গোলাপ ফুল যে দন, গোলাপ ফুলর মধ্যে কেঁডা আছে না নাই? কেঁডা আছে। কেঁডা বেশি বড় নাকি ফুল বেশি বড়? ফুল বেশি বড়, কেঁডা এই ফুলত্তুন নেই। কিন্তু গোলাপর কেঁডা থাইবো, থাইবো, ইবা জগতর নিয়ম। এহন আঁরে গোলাপ ফুল দিয়ো না, আঁই হই কেঁডা দিয়ে, কেঁডা দিয়ে, হ্যাঁ, অপমান গইজ্জে, অপমান গইজ্জে, হতা ন অইবো না? ন অইবো। আর তো হন ফরিবো দে কি, আঁরে ফুল দি সম্মান গইজ্জে, হতা ন হন ফরিবো দে। তদ্রুপ প্রত্যেক মানুষের ক্ষেত্রে বুদ্ধ ছাড়া একমাত্র ভগবান বুদ্ধ অইলদে 100-ত 100 খাঁটি। বুদ্ধর মধ্যে হনো ভেজাল নাই, বুদ্ধর মধ্যে হনো খুঁত নাই, নিখুঁত, শুদ্ধ, পবিত্র, মুক্ত বুদ্ধ। বুদ্ধ ছাড়া সাধারণ মানুষের মধ্যে কি থাকে? খুঁত থাইবো, উনিশ থাইবো, ভুল থাইবো। ইউন কেঁডার মতো, গুরা কেঁডার মতো, বড় ফুলর মতো ন। বড়, প্রত্যেকের বড় ত্যাগ আছে, বড় গুণ আছে, বড় দক্ষতা আছে, কিন্তু আঁরা কেঁডা লই বাড়াবাড়ি গইত্তে গইত্তে ওই ন দেখি দে। আঁরাত্তু কি গরন ফরিবো? গোলাপর সৌন্দর্য চঅন ফরিবো দে। কেঁডা চাই লাভ নাই। বেগ্গুনে মৌমাছির মতো অইবেন। মৌমাছি কি গরে? সুন্দর ফুলত যাইনে মধুগো লয়, ফুলর ক্ষতি ন গরে। আর মাছি কেন গরিবো? হাঁসারার মধ্যে যাইবো, এডে বইবো, আর বেন বেন গরিবো কি? হাঁসারা, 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 হাঁসারা গরি বেন বেন গরি আরো দিন গেছিলে। ইবা দে মাছির ধর্মতা। মাছি হাঁসারাত্তুন হাঁসারা লইনে, ভালা হানার মধ্যে লাগাইবো, জিনিস হারাপ অই গেলে। তইলে মৌমাছি কি গরে দে? মধু আহরণ গরে, কিন্তু হনোদিন ফুলর ক্ষতি ন গরে। তদ্রুপ আঁরা প্রত্যেকেত্তুন কি গুণ আছে। এডে যারা আছে বসিকা, ছোট বাইচ্চাত্তুন বুড়ো পর্যন্ত, প্রত্যেকেত্তুন কিছু না কিছু গুণ আছে, ত্যাগ আছে, ভালো কিছু লক্ষণ আছে। ইন আঁরাত্তু লন ফরিবো দে। ইন লইলে মালা হাতন ফরিবো দে। আঁরা কি গরি? দুর্নাম তোয়াই দি, এই মানুষ ইবা এন গইজ্জে, ওইতে এন গইজ্জে, তন গইজ্জে, খালি দুর্নাম ইয়া তোয়াই। সব সময় মন নেগেটিভ অই যাইবো। আঁরাত্তু নেগেটিভিটিত্তুন বাইরে আইন ফরিবো। মনর মধ্যে পজিটিভ জিনিসআন লাহন ফরিবো। তইলে জীবনর মধ্যে সার্থকতা আইবো। তাহলে আঁই চেষ্টা গরি দি, মাইনষর দুর্নাম ন গরিবার লাই। আগে গইত্তাম, ফইল্লা ফইল্লা আঁই মাইনষর দুর্নাম গইত্তাম, আঁরেও দুর্নাম গইত্তো মাইনষে। তারপর আঁই কি গইল্লাম, যহন সুনাম গরি, দেখি আরো সুনাম গরে, আঁর ইবা না ভালা। হ্যাঁ, তেতল্লাই হনিকে দুর্নাম গরনর দরহার নাই। হনিকে ভুল গইজ্জে, ইবারে আস্তে গরি এক মিক্কা ডাকি বুঝাইবেন দে, বেগ্গুনর সামনে ন। এক মিক্কা ডাকি বুঝাইবেন, একবার, দুইবার, তিনবার বুঝাই ন অইলে, ইয়ান কমিটিয়ে, সমিতিয়ে চাইবো। কিন্তু ইয়ান যাতে হনো রং রাহান ন অয় ফান। ইয়ান উগ্গো সুন্দর গরি মিলমিশর মধ্যে আরাম গরিবো। হ্যাঁ, এরকম গরি মাইনষরে সম্মান দিলে সম্মান ফাইবেন, ত্যাগ গরলে ত্যাগ ফাইবেন। আচ্ছা, আঁই ভালা না হারাপ, হন চাই? আঁই ভালা না হারাপ? আচ্ছা, ন হইয়ুম। অনরা কেন হইয়ুম নাই? অনরা কিন্তু খুব ভালো। অনরা কিন্তু খুব কি ভালো। এবং অনরা খুব সুন্দর, এডে জিন দেহা যার, খুব সুন্দর চেহারা দেহা যার। আঁত্তে ভালা লাগে দে, অনরার চেহারার মধ্যে উগ্গো দিয়ে জুতি জুতি ভাব লাগে। সুন্দর উগ্গো চেহারার মধ্যে ভাব দেহা যার। অনরা কি বেশি সাজি সাজি আইস্যন নাকি হনো? মেকআপ গরি আইস্যন না হনো আজিয়ে? হ্যাঁ? মেকআপ বেশি গইজ্জন না হনো? অনেকে ন গরন ন? কিন্তু অনরা সুন্দর লাগে। কিন্তু সুন্দর লাগে দে। অনরা ঠিক এই মুহূর্তে মনর দিক দিয়ে সুন্দর আছন, নাকি নয়? এই মুহূর্তে মন সুন্দর ন আছে? আছে। এই মুহূর্তে মনর মধ্যে হনো হিংসা নাই। নাকি আরো তো গোসা উডের? হ্যাঁ? বেশি ন হইয়ুম, সরি গরি দিয়ুম, তুই হ মিনিট অই গেছে, আই এক্কানা গরি। 52 মিনিট অইয়ে, 1 ঘন্টা অই গেছে, বুঝলাম, 8 মিনিট বেশি গইজ্জুম। তইলে অনরা কি যে সুন্দর, বুদ্ধ সময় হালে দুয়া ভিক্ষু হইজ্জা বাইজ্জে, জোয়ান ভিক্ষু। উগ্গা হদ্দে আঁই সুন্দর, উগ্গা হদ্দে আঁই সুন্দর, দুয়া ভিক্ষু হইজ্জা বাইজ্জে। হইজ্জা বাইজ্জে নি তারা সমাধান গরি ন ফারের, বুড়া ভান্তে বই থাকে গাছ তলে। হদ্দে আচ্ছা, এক্কান হাম গরো, আঁরা দুজন বুড়া ভান্তেরে প্রশ্ন গরি, ইবা হক হনে সুন্দর। তো বুড়া ভান্তেরে যাইনে হদ্দে, ভান্তে, আঁই হইদ্দে আঁই সুন্দর, ইবা হদ্দে ইবা সুন্দর, অনে হন যে হন সুন্দর? বুড়া এনগরে এনগরে চাইদে, হদ্দে হইয়ুম না? হদ্দে হন। হদ্দে গুসা ন অইয়ো তো? ন অইয়ুম। হদ্দে আঁই সুন্দর, আঁই সুন্দর। হদ্দে মা। হদ্দে অনে সুন্দর মানে, আঁরার ভিতরে হন সুন্দর হইদ্দে? হদ্দে তোঁয়ারার ভিতরে সুন্দর ন হইয়ুম, আঁই সুন্দর দে। হদ্দে কিয়া? হদ্দে আঁই বুড়া দে এতল্লাই। আঁই বুড়া, আঁই বুড়া দে আঁই সুন্দর দে। তইলে যারা বুড়া তারা বলে কি সুন্দর। তো বুড়া মানে কি? জ্ঞানে বুড়া হদ্দে। জ্ঞান দিতে বুড়া অইয়ে দে। যারা জ্ঞানী, তারা সুন্দর। যারা ত্যাগী, তারা সুন্দর। অনরা আজিয়া কিল্লাই সুন্দর দে, আজিয়া ত্যাগ গরন, চীবর দান গরন। অনরা আজিয়া শীল লইয়ন, দেশনা শুনন, আজিয়া মৈত্রী, করুণা মনর মধ্যে আছে দে, অনরারে কি লাগে দে? সুন্দর লাগে। ঠিক আছে? বেগ্গুনে কি থাকিবেন? সুন্দর থাকিবেন। বেগ্গুনে নিজরে রক্ষা গরিবেন, সময়র হাম সময়ে গরিবেন, অসময়ে হাম গইত্তে গেলে বিপদ অইবো। টাইমলি টাইম হাম গরন ফরিবো, ইয়া গরন ফরিবো। বুদ্ধ, আঁরার ভগবান বুদ্ধ এক সমত আনন্দ ভান্তে সহ আঁইট্টে আঁইট্টে দেশনা ধর্ম হতা গরের, এক্কান জাগাত থিয়াই আঁইস্যে। আঁইস্যে, বুদ্ধর মুখত্তুন এক্কা গরি কি জুতি বাইর অইয়ে। তা আনন্দ ভান্তে হদ্দে, ভান্তে, অনে আঁইস্যন দে কিল্লাই? হদ্দে আঁসিদ্দি, ওই ফোয়া দেইক্কো না? উগ্গা যুবক দেহা যার, যুবক। ইবারে দেখি আঁসিদ্দি। হদ্দে ইবা কেন অইয়ে দে? হদ্দে ইবা আছে দে শ্রেষ্ঠী পুত্র। মানে 80 কোটি সম্পত্তির মালিক। ওর বউ যিবা আছে, ইবা 80 কোটি সম্পত্তির মালিক। তাইলে 160 কোটি সম্পত্তির মালিক আছিল। ওর মা বাপ ওরে বিদ্যা শিক্ষা ন দে, কিল্লাই? হদ্দে আঁর ফোয়া ডেইলি 1000 টিঁয়া হরচ গইল্লেও সম্পদ ন ফুরাইবো। বিদ্যা শিক্ষা ন দিয়েরে গান বাজনা শিখাই, হনো বিদ্যা শিক্ষা ন শিখাই। মা অহাল মৃত্যু অইয়ে মা বাপে। এহন ফোয়ায় যহন রাজারে চাইতো যাইতো, তিনবার রাজারে চাইতে যাইতো, সেবা গইত্তো। তে এই এলাকার মাঝে কিছু ধূর্ত আছে, ধূর্ত, গাঁজাটি, মদটি, যারা ধূর্ত, ইতারা চিন্তা গরেদ্দে, এই ফোয়া ইবারে ভিড়াইত ফাইল্লে আঁরা প্রচুর টিঁয়া ফাইয়ুম, মদ খাইতে। তহন ইবারে ভিড়াইয়ে, ভিড়াইনে ও টিঁয়া বেগ্গুন এই মদ খাইতে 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 টিঁয়া বেগ্গুন শেষ গরি ফেলে, ঘর বন্ধক দিয়ে, ঘর ইয়ানো দিয়ে গই, লাস্টে ভিক্ষার থালা লইয়েরে ভিক্ষা গরে যার গই দে নুয়া। তে বুদ্ধ এত্তে বয়স অই গিয়ে, ইন গইত্তে, মানে যুবক অবস্থাত এহন গইত্তে গইত্তে মদ খাইতে খাইতে বুড়া অই গিয়ে গই, প্রায় বুড়া অই উঠি, এত্তে ঘরত্তুন বাইর অই গিয়ে। তে বুদ্ধ হদ্দে, এই শ্রেষ্ঠী পুত্র ইবে যদি যুবক অবস্থায় সম্পত্তি রক্ষণাবেক্ষণ গইত্তো, ব্যবসা গইত্তো, ও প্রধান শ্রেষ্ঠী অইতো। আর যদি গৃহ ত্যাগ গরি প্রব্রজ্য অইতো, তইলে কিন্তু অরহত্ত লাভ গরি ফাইত্তো। হ্যাঁ, কিন্তু ন গরে, মধ্যম বয়সত যদি গইত্তো, ওই সম্পত্তির রক্ষণাবেক্ষণ মদ ছাড়িয়েরে, তইলে ও মধ্যম শ্রেষ্ঠী থাইক্তো, আর নইলে যদি ও গৃহ ত্যাগ গরি ভান্তে অইতো, ও অনাগামী লাভ গরি ফাইত্তো। আর শেষ বয়সত যদি ও অন্ততপক্ষে যিন সম্পত্তি আছে রক্ষা গইত্তো, এই মদ গাঁজা ছাড়ি, তইলে কিন্তু ওর কি অইতো? ছোট শ্রেষ্ঠী অইলে ও থাইক্তো, কিন্তু ও আজিয়া সম্পূর্ণ উচ্ছেদ অই গিয়ে গই। এবং শেষ বয়সত প্রব্রজ্য অইলেও সকৃদাগামী মার্গ ফল লাভ গরি ফাইত্তো, কিন্তু এরা ন ফারে। হ্যাঁ, তইলে বুদ্ধ হদ্দে কি, যৌবনে ধন অর্জন, ধন উপার্জন করার সময়, যৌবনে প্রব্রজিত হয়ে ধ্যান করার সময়, সময়ের কাজ সময়ে করতে হবে। মানে যেত্তে যে সময় এত্তে গরন ফরিবো, অনে যদি সময় যাইবো কিন্তু আর কিছু গরি ন ফারিবেন। আজিয়া বল আছে, এক সময় বিষাদ ফরি যাইবেন গই, এত্তে কিন্তু দুঃখে বন্যা ধরিবো। সুতরাং পঞ্চশীল পালন গরিবেন, প্রাণী হত্যা ন গরিবেন, চুরি ন গরিবেন, ব্যভিচার ন গরিবেন, মিছা হতা ন হইবেন, মাইনষরে হষ্ট দিয়া হতা ন হইবেন, বেদা হতা, পরিবার ন ভাঙ্গিবেন, এবং কি আজে বাজে হতা হই সময় নষ্ট ন গরিবেন, আর অইলদে কি মদ, গাঁজা, হেরোইন, আফিম ইন ন গরিবেন। বর্তমানে আঁরার সমাজর লাই খুব অশনি সংকেত, ইয়াবা, গাঁজা এমন রন্ধ্রে রন্ধ্রে গিয়ে এমনকি যুব সমাজ খুব ধ্বংসের মুখে গিয়ে। এক অইলদে ফ্রি ফায়ার, মোবাইলর গেম, জুয়া, জুয়া দিবা শিবে, আর অইলদে কি মদ গাঁজা ইউন। ইউন খুব অশনি সংকেত, ভবিষ্যৎ কেউ আঁরা হইতে ফারে, আসলে খুব দুঃখর সময় আঁরা পার গরির। সুতরাং অনরা একটু আন্তরিক অইবেন, আঁরার সেক্রেটারি সেবক হইয়ে যে মানে কি, মুরব্বিরা ন মানে, আজকাল অনেক কিছু দেহা যার, আড্ডা আড্ডা দের, এই যে ইউন একটু খুব কেয়ারফুলি হ্যান্ডেল গরন ফরিবো, একদম স্ট্রিক্ট হাতে গইত্তে গেলে ঝামেলা আছে, উল্টা রিয়েক্ট অইবো। সুতরাং আফন অমরে ফান, লাডি ন ভাঙে ফান গরি না, মানে কৌশলে যার বুস্তারে দি, বাইল দি বাইল দি ঠিক গরা ফরিবো। হঠাৎ গরি না, আজিয়া ঠিক গরি হয় গইল্লে না, আরো কি ইতে বিপরীত অইবো। এতল্লাই খুব কেয়ারফুলি হ্যান্ডেল গরা ফরে। এহন যুব সমাজ, তারার বয়স কম, রক্ত গরম। হ্যাঁ, আঁরার বয়স, যুব সমাজর বয়স অতিক্রম গরি দি, রক্ত গরম এহনো। তো সুতরাং ইয়ান কন্ট্রোল গইত্তে কি অয়, তা হইলে বুঝাই ন গরা ফরিবো। তো অনরা মুরব্বি অলে বুঝাইবেন, অনরার ফোয়া ভুল গইল্লে, আঁর ফোয়া ভুল গইজ্জে, আঁর ভুল দিবেন, মাফ গরি দিবেন, ইতারাত্তুন বিবেক বোধ অবশ্যই সৃষ্টি অইবো। তাই আজকে আহ্বান গরি যাইয়ুম, এই ভগবানপুর যে বিহারর যুবক যারা আছে, যাতে বুদ্ধর প্রতি অসীম শ্রদ্ধা আছে, আজিয়ত্তুন তারে আগে এমনি শ্রদ্ধা গরি, সম্মান গরি, ইতারা মুরব্বি অলর প্রতি আগেও সম্মান আছিল, এহনো সম্মান থাইবো, ভবিষ্যতে থাইবো বুলি আশা গরি। মুরব্বি অল যুবক অলরে খুব স্নেহ গরিবো, বেগ্গুনে স্নেহ গরিবো, যার বুস্তারে দিবো, সুন্দর গরি মিলেমিশে থাকিবেন এবং বিহারর যে সংস্থা আছে, বেগ্গুনে আগুয়াই আইবেন, এডে দিবেন, স্বর্গত ঘর তৈরি অইবো, নির্বাণর ঘর তৈরি অইবো, নির্বাণ পারমি সৃষ্টি অইবো, ইহ জীবনত সুখে থাইবেন, পরকালে সুখে থাইবেন। সুতরাং মৃত্যুর আগে নিবার লাই বুলি কিছু গরি যাইবেন, যা গরিবেন তা যাইবো, তাহলে ন যাইবো। সুতরাং এই বিহারত যেন সংস্থা আছে গরিবেন, ভান্তেরে একটু চাইবেন, শীলবংশ ভান্তেরে, আঁর খুব স্নেহর ভান্তে ইবে, যেহেতু আঁই দীর্ঘদিন ওর সাথে আঁর খুব ভালো সম্পর্ক আছিল, ওরে পুণ্যদান গরি, এবং আঁরার যে বড় ভান্তে আছে, এডে যে হইয়্যি ধম্মসেন ভান্তে হত হষ্ট গরি গ্রাম রক্ষা গরের ইয়ান, এডে যে হনো সময় আইয়্যি নন্দশ্রী ভান্তের হতা হইয়্যন, অনরা ইতারা হষ্ট গরি আইয়্যি, উগ্গা ভান্তে মারা গিয়্যে, হ্যাঁ, ইতারা মানে বিমলজ্যোতি ভান্তে মারা গিয়্যে, বিমলজ্যোতি ভান্তে নাই, কিন্তু এক সময় মধ্যে এডে সময় দিয়ে হষ্ট গইজ্জে, কৃতজ্ঞতা রাখিবেন, যারা বাঁচি আছে ভান্তেরে রক্ষা গরিবেন, সম্মান গরি শ্রদ্ধা গরিবেন, ইতারার উপদেশ মাথাত লইয়েরে সুন্দর গরি চলিবেন, তইলে বেগ্গুনর জয় মঙ্গল অইবো। এই যিবে আঁরার বৌদ্ধ ধর্মর মূল সার হতা, চারি গৃহীত দুঃখ আছে, এই দুঃখ বেগ্গুনর ক্ষয় অউক, দুঃখর হার তৃষ্ণা, এই তৃষ্ণা ক্ষয় অইবার হেতু অউক, দুঃখ নিরোধ নির্বাণ, নির্বাণ লাভর হেতু সৃষ্টি অউক, দুঃখ নিরোধ আর্য অষ্টাঙ্গিক মার্গ, সম্যক দৃষ্টি, সম্যক সংকল্প, সম্যক বাক্য, সম্যক কর্ম, সম্যক জীবিকা, সম্যক প্রচেষ্টা, সম্যক স্থিতি, সম্যক সমাধি অনুশীলিত অউক, অনরার জীবনর মধ্যে প্রতিপালিত অউক। এই আশীর্বাদ জ্ঞাপন গরি, পুণ্যদান গরি, আর দেশনা শেষ করলাম।